รอชีวิตที่สมบูรณ์และมั่นคง จึงจะให้ทาน หรือจึงจะเข้ามาเข้าวัด ฟังธรรม ปฏิบัติธรรม บางคนที่เป็นข้าราชการก็ว่าเกษียณก่อนจึงจะเข้า บางคนก็ว่าให้รวยก่อน ให้มีชีวิตที่สมบูรณ์และมั่นคงซะก่อน จั่งสิให้ จั่งซี้แหละ แต่ส่วนมากมันจะไปทางตายก่อน บ่ได้ค่อยเข้า พวกจั่งซี้ พวกไปตั้งใจไว้จั่งซั้น บ่ได้ค่อยเข้าเด้ มันทั้งมีหรอก แนวกระซากลากหมดเลย ฉะนั้น หาชีวิตที่มั่นคงและสมบูรณ์ซะก่อนจึงจะเป็นผู้ให้จั่งซี้ บ่ ที่จริงแล้วก็คือ ให้ทั้งๆ ที่มีชีวิตที่บ่สมบูรณ์นั่นแหละ จึงจะเป็นความสมบูรณ์ของชีวิต ธัมมวิตักโก หาความจริงในตนเองให้มันพบให้มันพ้อ ธรรมะคือความจริงของสิ่งทั้งหลายทั้งปวง วิตักโก แปลว่าคิดค้นหา หรือว่าพึงนึกแล้วก็ตรึกตรองหา เรียกว่าธัมมวิตักโก หาความจริงในชีวิตเจ้าของให้มันพ้อ เกิดมาเพื่อหยัง ทำเพื่อใคร เกิดมาเพื่ออะไร ทำเพื่อใคร แล้วจุดหมายของชีวิตอยู่ที่ไหน และค้นหาคำว่ามั่นคงถาวรของชีวิต ความสมบูรณ์ ความมั่นคง ความถาวรของชีวิตมีอยู่จริงบ่ ว่าทุกคนค้นหาในตนเองนั่นแหละ ความสมบูรณ์บริบูรณ์หรือความมั่นคงในชีวิตบ่มี บ่มีจักอย่าง นั่นแหละ ว่าให้ค้นหาตนเอง เกิดมานี่เพื่อหยัง เฮ็ดเพื่อหยัง แล้วก็มีจุดหมายของชีวิตแบบใดในตัวเอง จั่งว่าแต่ละคน แต่ละคนคือน้อยนักน้อยหนาดอกว่าคนที่เข้าใจคำว่าธรรมะได้ น้อยนักน้อยหนาเด้อ บ่แม่นธรรมดา หลายชีวิตที่เกิดมาสูญเปล่า เรียกว่าเกิดมาในที่มืด แล้วก็ไปในที่มืด บ่มีความจริงของชีวิตเลย เกิดมามีแต่ความมักย่อง เกิดมามีแต่ความจอมปลอม หรือโกหกตัวเอง และคนบ่มักความจริง คนมักความจอมปลอม คนมักความหลอกลวงและโกหก เป็นซั่น บ้านเฮาเอิ้นว่าคนส่วนมากมักย่อง บ่มักความจริง มักแต่คำเยินยอสรรเสริญจอมปลอม เลยฟังธรรมบ่เข้าใจ ตามสิเปรียบเทียบ เอาเฉพาะว่าที่ไม่ใช่พุทธศาสนา ที่ไม่ใช่พุทธศาสนาเด้อ ได้ชีวิตขึ้นชื่อว่าเป็นมนุษย์เปล่าๆ แต่ว่าส่วนมากลงสู่อบายภูมินะ อยากว่าเกือบทั้ง 100 เปอร์เซ็นต์พุ้นละ แต่อาจจะยังอยู่บ่กี่ 0.1 เปอร์เซ็นต์ที่ไปสวรรค์ได้ บัดนี้เจาะจงเอาเฉพาะว่า เฉพาะพุทธศาสนา ขนาดคำว่าเฉพาะพุทธศาสนาก็ยังบ่ต่างกัน บางพวก ส่วนมากคือกันเลย 99 เปอร์เซ็นต์ บัดนี้ยังมีอยู่ดอกเปอร์เซ็นต์หนึ่ง เอานี่เอาเฉพาะพุทธศาสนาแล้ว 99 เปอร์เซ็นต์ ก็ยังใส่ จะยังมีความเชื่อถืออย่างอื่น ยังมีความมักย่อง มักหลอกลวง บ่มักของจริง มีแค่เปอร์เซ็นต์เดียวเท่านั้นแหละ ที่พอว่าได้ไปสวรรค์พรหมโลก หรือนิพพาน นั่นแหละ จั่งว่า 99 เปอร์เซ็นต์เด้อ ขนาดว่าในพุทธศาสนาแล้วเนี่ย ก็ยังสิ 99 เปอร์เซ็นต์อยู่ไปในอบายภูมิ เหลือเปอร์เซ็นต์เดียว แล้วก็จั่งมาแบ่งอีก จั่งมาแบ่งอีกจักสองส่วน สามส่วน เอาสองส่วน ส่วนหนึ่งมนุษย์ จากมนุษย์สู่มนุษย์ ส่วนหนึ่งไปเทวดา ก็รวมทั้งพรหมนั่นแหละ เทวดา แต่อีกน้อยนักน้อยหนาที่เข้าถึงพระนิพพานได้ น้อยนักน้อยหนา นั่นแหละ เฉพาะ บัดนี้ โดยศาสนาอื่นๆ บ่ได้เชื่อเรื่องของกรรม บ่ได้เชื่อผลของกรรม บ่ได้ค้นหาความจริงในชีวิตว่าสัตว์โลกเป็นไปตามกรรม เข้าใจว่ามีเทพเจ้าหรือสิ่งศักดิ์สิทธิ์ดลบันดาลให้ บัดนี้ในพุทธศาสนาก็มีความเชื่อแบบนั้นเหมือนกัน ทั้งๆ ที่วัดก็เข้า แต่ว่าพระเจ้ากนกนั่นเอง วัดก็เข้า พระเจ้ากนก แต่ว่าบ่ถือเอาธรรม ไปถือเอาความเชื่ออย่างอื่น เกี่ยวกับสิ่งศักดิ์สิทธิ์ดลบันดาล เกี่ยวกับเทพเจ้าดลบันดาล พระพรหมดลบันดาลนะ นั่นแหละ ก็เลยบัดนี้ตีรวมไปใส่กัน ที่พระพุทธเจ้าเพิ่นบอกว่า คนที่ไปสวรรค์เท่ากับเขาโค คนที่ไปอบายเท่ากับขนโค บ่ผิดจักเม็ด คิดเบิ่งเด้อ ขนาดว่าเอาเฉพาะพุทธศาสนา มีเปอร์เซ็นต์เดียวที่สิไป เอาแบ่งแยกว่านี่มนุษย์ มนุษย์สู่มนุษย์ มนุษย์สู่เทวดา แล้วก็นิพพานโลด น้อยมาก ปานนั้นคนยังว่าคนหลายอยู่เนาะ บ่ได้หลายเด้ความจริง 7,000 ล้านคนเนี่ย 7,000 ล้านคน แล้วเปรียบเทียบสัตว์เดรัจฉานบ่ได้เลย บ่ได้ แล้วในอีกมิติหนึ่ง เทวดาจั่งซี้ก็มีอีก แต่ว่าอบายภูมิโดยสัตว์นรกกับเปรตนี่มากที่สุด เทวดาก็เทียบเปรต เทียบนรกบ่ได้คือกันเด้บัด แต่ที่เฮาเข้าใจว่าหลายก็ดี แต่ก็เทียบกันบ่ได้ นั่นล่ะจั่งว่า คนนี่สูญหายออกไปจากโลก เพราะไปนิพพานเปอร์เซ็นต์หนึ่งเนาะ แต่ที่เวียนว่ายตายเกิดอยู่ใน 31 ภพภูมินี่ 99 เปอร์เซ็นต์นะ เห็นไหม จั่งซี้นะ จั่งว่ามันน้อยนักน้อยหนา อันนั้นพระพุทธศาสนาแล้วเนี่ย มันก็ยังบ่แม่นพุทธแท้ บ่เข้าใจ บ่แม่นผู้รู้แท้ บ่แม่นผู้รู้จริง บ่ถึงธรรมหั้นนะ ก็ยังเวียนว่ายอยู่นี่พอแฮงแหละ เพราะว่าหยัง ความบ่ฮู้ของเฮาเอง ความอยากได้ อยากดี อยากมี อยากเป็นนั่นแหละ โลภโกรธหลงนั่นแหละ อวิชชานั่นแหละ บังไว้ ความบ่ฮู้นั่นแหละ บังไว้ เฮ็ดให้ตั้งแต่เฮาเกิดมา พ่อแม่เฮาก็บ่ฮู้คือกัน ย้านแต่ลูกบ่อยู่ดีมีสุข ย้านแต่ลูกบ่มีชีวิตที่ดี ก็เลยเที่ยวพากัน บางหม่องก็ถือผี ถือผี ทางเหนือก็นิยมทั้งผีฟ้า ผีแถน ผีโพนะ ทางบ้านนอกเฮาก็ทางเจ้าหอปู่ตา ทางอีสานเฮาไปจั่งซี้ ทางเพิ่นก็เจ้าพ่อเจ้าแม่ศาลหลักเมือง ไปจั่งซั้น ทางภาคกลาง นั่นแหละ ประมาณนั้นแหละ ที่สิเป็นเข้าถึงธรรมแท้ๆ นี่น้อยมาก จั่งว่าให้ทุกคนใคร่ครวญและพิจารณาหาความจริงในตนเอง จึงเรียกว่าธัมมวิตักโก จงใคร่ครวญพิจารณาหาความจริงในตนเอง เฮาเกิดมานี่เพื่อหยัง ทำไปเพื่อหยัง แล้วก็จุดมุ่งหมายในชีวิตของเฮาคืออะไร ใคร่ครวญเบิ่งเอาเด้อ ชีวิตนี่ ถ้าสิพูดถึงโดยรวมสุดยอดในคำสอนของเจ้า มีแต่ทุกข์กับทุกข์เลย ความสุขอันใดก็ซ่าง ที่ว่าได้มา ก็ล้วนแล้วแต่ดิ้นรนขวนขวายแสวงหา นั่นแหละคืออาการทุกข์ อาการทุกข์คือดิ้นรนแสวงหา ส่วนการเสวยนิดหน่อย บอกว่าความสุขใดที่บ่ปนความทุกข์บ่มีเลย ก็ในเมื่อถ้าเฮาเข้าใจตรงนี้แล้วว่า เกิดเป็นหยังก็ช่างเนี่ย มีแต่ทุกข์กับทุกข์ เดี๋ยวที่เฮาต่อสู้ดิ้นรนเพื่อให้เกิดได้มา ก็เพราะว่าความปรารถนาสุข ทั้งๆ ที่ว่าสุขในการเวียนว่ายตายเกิดนี่สิบ่ปนทุกข์เลยนี่บ่มี แล้วเฮาเป็นหยังคือบ่ต่อสู้เพื่อให้มันพ้นทุกข์ไปเลย ดับทุกข์ไปเลยแหม ดับออกไปเลยจากตัณหาอุปาทานนี่แหม ขาดออกไปเลย คือบ่ต่อสู้ตัวนี้โลดนะ ก็ในเมื่อทางโลกก็ใช้ชีวิตก็ต่อสู้ดิ้นรนเพื่อให้ได้มาซึ่งอาหาร ต่อสู้ดิ้นรนก็เพื่อมาซึ่งเสื้อผ้าอาภรณ์ เครื่องประดับประดาต่างๆ ดิ้นรนต่อสู้เพื่อให้ได้มาซึ่งที่อยู่อาศัย ที่ดินที่ดอน ดิ้นรนต่อสู้เพื่อสิรักษาสุขภาพเอาไว้ คือความเจ็บไข้ได้ป่วยนี่แหม เป็นหยังคือบ่ต่อสู้มันดับทุกข์ไปโลดแหมเนาะ คือบ่ให้มันสิ้นออกไปจากความอยากตัวนี้ไปโลด แหละ จั่งว่า เกิดมาเพื่อหยัง โดยโลกิยะ สัตว์โลก สัตว์โลกทั้งหลายก็ดิ้นรนเพื่ออาหาร เพื่อที่อยู่อาศัย เพื่อเครื่องประดับประดา เสื้อผ้าอาภรณ์ต่างๆ เครื่องประดับสร้อยตุ้มหูกุณฑล แหวนเพชรนั่นนี่ ตลอดทั้งชื่อเสียง นี่ เครื่องประดับประดา แล้วก็ต่อสู้เพื่อให้มีสุขภาพแข็งแรง ตอนมันแข็งแรงบ่ทันต่อสู้ หาเงิน ตอนที่มันแข็งแรงบ่ทันต่อสู้ ตอนที่มันแข็งแรงอยู่เด้อ ฟังดีๆ บ่ทันได้ต่อสู้ คือหาเงิน หาบ้าน หายศถาบรรดาศักดิ์ เกียรติยศ คำสรรเสริญ เงินยอต่างๆ นี่ดิ้นรนหาตัวนี้อยู่ ที่อยู่อาศัยได้มา เงินได้มา เครื่องประดับประดาได้มา แต่ว่าเวลามันป่วยแล้ว ต่อสู้เพื่อสิได้สุขภาพแข็งแรงคืนมา เอาเงินที่หามาได้เนี่ย ตลอดทั้งที่ดินที่ดอนที่อยู่อาศัยและทรัพย์สมบัติอันเป็นเครื่องประดับประดาต่างๆ ขายมัน เพื่อสิเอาเงินไปซื้อสุขภาพคืนมา คือไปรักษาตัวเองให้หายจากอาการเจ็บป่วยนั่นแหละ แน่ เห็นบ่ล่ะ สุดท้ายมามันก็มาจั่งซี้อยู่คือเก่าอยู่ การดิ้นรนต่อสู้เพื่อให้ได้มาในตัณหาอุปาทานของเจ้าของเอง เพื่อให้ได้ที่อยู่อาศัย เพื่อให้ได้อาหารอย่างดี เพื่อให้ได้เครื่องประดับประดาและเครื่องอำนวยความสะดวก มื้อนี้ จั่งซี้ ล้วนแล้วแต่มีแต่ความทุกข์ปนไปทั้งนั้นเลย เนาะ เฮาคือบ่ต่อสู้เพื่อให้มันดับทุกข์ไปเลย เพื่อให้มันพ้นทุกข์ไปเลย อันการต่อสู้ตัวนี้บ่ได้ไปต่อสู้กับผู้อื่นซ้ำเด้ การต่อสู้เพื่อที่จะทำให้ตัวเองดับทุกข์ พ้นทุกข์ พ้นจากการเกิด ถ้าพ้นทุกข์ก็ดี ต่อสู้กับตัวเองล้วนๆ เด้ บ่ได้ไปขอความคิดเห็นจากไผ บ่ได้ไปขอความคิดเห็นจากไผ บ่ต้องไปขอกำลังสำรองจากไผ แล้วก็บ่มีผู้ใดซ่อยผู้ใดได้พร้อม ตนล้วนๆ ต่อสู้กับความคิดเจ้าของนี่เด้บาดนี้ นั่น นั่นแหละ วิธีต่อสู้เพิ่นก็ประทานมาให้เฮาพอแฮงแล้ว เพิ่นก็บอกแนวบอกทาง บอกความจริงมาให้เฮาเบิดละ อานาปานสติ นั่นแหละ ลมหายใจเฮาเอง การควบคุมความคิดก็ตัวเฮาเองควบคุมความคิดเฮาเองเด้บาดนี้ บ่มีผู้ใดมาคุมความคิดไผได้เด้อ ลองบอกเลย มึงอย่าคิดแนวนี้ มันก็คิดคือเก่า มันก็สวนกันคือเก่านั่นแหละ แน่ ความคิดนี่เป็นอิสระ อิสระของไผของมัน บ่มีกรงขังความคิดได้ บ่มีโซ่ตรวนผูกไว้ได้ ความคิดนี่ ตัวเฮาเองต่างหาก มันต้องควบคุมตัวเอง ต้องต่อสู้กับความคิดตัวเองนี่ นี่แหละคือต่อสู้เพื่อความดับทุกข์หรือพ้นทุกข์ ค้นหาในตนเอง ค้นหาความจริง ความจริงในตนเอง เฮาเกิดมาเพื่อหยัง ถามเจ้าของ นั่นน่ะ วิตกเลย คือการนึก การตึก การนึกตรึกตรอง ค้นหาความจริง จึงเรียกว่าธัมมวิตักโก ตึกตรองเบิ่ง กูตึก เกิดมาเพื่อหยังกูนี่ นี่แหล้ว แล้วกูทำไปเพื่อหยังกูนี่ เห็นไหม แล้วจุดหมายของชีวิตของกูนี่คือหยังกูนี่ นี่แหล้ว ค้นเข้ามา ค้นเข้ามา หาความจริงในตนเอง แล้วการได้มาของทุกสิ่งทุกอย่างที่จะไม่ได้มาด้วยการต่อสู้ ที่จะบ่ได้มาด้วยการความทุกข์นี่ บ่มีจักอย่าง แต่ว่าการเสวยความสุขเพียงนิดหน่อย นิดหน่อย เหมือนรสแห่งกามนั่นแหละ มีรสชาติเพียงแค่ชั่วขณะหนึ่ง แต่ความทุกข์นั้นทั้งวันทั้งคืนเด้ คือคู่ตัวผัวเมียนี่ เมื่อได้เป็นผัวเป็นเมียกันแล้ว แสวงหาที่อยู่อาศัย อาหาร เครื่องประดับประดา เครื่องอำนวยความสะดวก นะ เจ็บไข้ได้ป่วยมาก็ต้องรักษากัน นี่ บ่มีการต่อสู้ใดๆ เลย ที่บ่ปนไปด้วยทุกข์ บ่มีการได้มาใดๆ เลย ที่บ่มีทุกข์ปะปน แล้ว นั่นแหละ จั่งว่าค้นในตนเองเด้อ หาความจริงในตนเอง บางคนบ่ทันได้เกิดมา บ่ทันได้เรียนหนังสือ บ่ทันได้เข้าโรงเรียน ตาย ก็ต่อสู้กับโลกซะก่อนมันก็ดี แล้ว บางคนกำลังเรียนหนังสืออยู่ ตาย นี่ จุดหมายของเขาคือ อยากให้เรียนจบ ม.3 มั่ง ม.6 มั่ง ปริญญาตรีโทเอกมั่ง บางคนก็ตายตอนประถมมั่ง บางคนก็ตายในอนุบาลมั่ง บางคนก็ตายบ่ทันได้หยัง บ่จักหยังซ้ำ นี่ นั่นแหล้ว บางคนก็ตายตอนรับปริญญา นั่น ไปหั่นแล้ว เลยว่าถามเจ้าของดีๆ บัดนี้เบิ่งพวกที่ตายตอนแก่ตอนเฒ่า แล้วสิ่งที่เขาหามาน่ะ มันก็ยังคงเป็นของเดิมอยู่ แผ่นดินนี่มีมานาน มันก็อยู่แต่มัน แต่ว่าเฮาต่างหากเข้าไปยึดมัน มันบ่ได้ยึดเฮา มันบ่อยากได้เฮา ขี้ดินบ่มีมันไปแล่นหาว่ากูอยากได้มึงเด้เลย บ่มี มันอยู่แต่มัน บ่มีที่ดินนี่เท่านั้นไร่เท่านี้ไร่ แล่นไปหาตาสิน ตาสินข้อยอยากได้เจ้า เอาข้อยใน 100 ไร่ บ่มี งัวก็เหมือนกัน ควายก็เหมือนกัน มันก็บ่ได้แล่นไปว่าตาสินเจ้ามาเอาข้อยไปเป็นเจ้าของเลย มันก็บ่ว่า มันอยู่แต่มัน หมาก็เหมือนกัน มันก็บ่ได้แล่นไปเอามาเป็นเจ้าของแน่เด้ มีแต่เฮาได้ไปหามันมาเนาะ แต่ทุกสิ่งทุกอย่างที่ได้มานะ ที่บ่ผ่านการต่อสู้ดิ้นรน บ่มี และทุกสิ่งทุกอย่างที่ได้มาแล้วนี่ ที่บ่มีความทุกข์ปนอยู่ในหั่น บ่มี บอกเลยว่าไม่มีความสุขใด ที่ไม่มีความทุกข์ปะปนอยู่ในความสุขนั้นๆ และความทุกข์นั้นปะปนในความสุขนั้นๆ มากที่สุดถึง 99 เปอร์เซ็นต์หมดละ เอาเปรียบเทียบกันง่ายๆ คือเฮาได้ผัวได้เมียนั่นแหละ ความสุขเพียงชั่วคราว ที่สุดแค่เพียงน้ำหนึ่งเด้ แนวมื้อนี้ หลังจากนั้นก็มีแต่ความทุกข์ อันนี้พระพุทธเจ้าก็สอนเด้อ บ่แม่นว่าเฮาขึ้นเว้าขึ้นมาเอาเองพร้อม ความสุขแห่งกามราคะทั้งหลาย อันเป็นรูปรสแห่งสตรีและบุรุษทั้งหลาย มีที่สุดเพียงใดพระเจ้าข้า ที่สุดแค่เพียงน้ำ แน่ ก็แม่นของเพิ่นตั๊ว มันน้ำออกแล้วมันก็ บัดนี้ก็นอนคิด สิไปหากินหยังนอ มื้ออื่นนี่ กูสิไปหางานไสนอ กูสิไปจั่งใดนอ แน่ มีแต่ทุกข์กับทุกข์ แต่ว่าไม่รู้ นั่นแหละ เบิ่งตามความเป็นจริงโลด ถ้าบ่น้อมเข้ามาจริงๆ บ่รู้เด้นี่ พวกไปขายของมื้ออื่นสิไปวางของนั่นของนี่ อันนั้นขาด อันนี้บ่มี อันนั้นบ่พอ อุ้ย ต้องแล่นไปเอาของอีกแน่ แต่ว่าตอนนอนนำกันอยู่บ่ได้คิด อยากว่า แต่ว่าเสร็จหลังจากนั้นแล้วคิด พวกขายของ พวกเฮ็ดงานห้าง คือพวกตาค้อนแล่นขายของต่างๆ ปกิณกะ ต่างๆ หมดนั่นแหละ พวกเปิดห้างร้านบริษัท พวกโรงรถ พวกเปิดร้านซ่อม พวกหมอ พวกพยาบาล เป็นงานข้าราชการ หรือพวกทหาร พวกตำรวจจั่งซี้ ก็คือกัน ต่างกันดอก นั่นแหละ หลังจากเวลาชั่วขณะนั้นก็คิดนึกตึกตองหาแต่แนวสิมาบำรุงบำเรอกัน แต่คิดเบิ่งตามความเป็นจริงโลด ไผก็ดี ทุกคนก็ผ่านมาพอแฮงล่ะ หลายคนที่อกหักผิดหวังจั่งมา หลายคนก็ผัวบ่ดีจั่งมา ผัวติดยาก็มี นี่ก็มี เล่นการพนันก็มี ถิ่มปะกันก็มี นั่นแหละ ซั่นแหละ บางคนก็ผัวตาย บางคนก็เมียตาย นี่จั่งซั่นแหละ มันมีอยู่บ่ชีวิตที่สมบูรณ์บัดนี้ สมบูรณ์บริบูรณ์มั่นคงและถาวร บ่มี นั่นแหละ แล้วหลายๆ อย่างที่เราต่อสู้ดิ้นรนมัน เพื่อหยัง เพื่อใคร เพื่ออะไร และจุดหมายของชีวิตของเรา ที่เราดิ้นรนต่อสู้มา สุดท้ายแล้ว มันไปไส นั่นแหละ ว่าให้ทุกคนนำธรรมอันนี้ นำความจริงอันนี้ ใคร่ครวญในตนเอง วิตกก็คือการนึกตึกตรองนั่นแหละ จึงเรียกว่าธรรมวิตโก นึกตึกตรองใคร่ครวญ เป็นจั่งซั่น สิ่งทั้งหลายทั้งปวงที่ทุกๆ คนได้มา ล้วนแล้วแต่ได้มาด้วยการต่อสู้เด้เนาะ จึงได้มา ต่อสู้ก็คือดิ้นรนแสวงหา มันบ่แม่นธรรมดาเด้ ต่อสู้จริงๆ เด้ บางทีไปทำการทำงาน ต่อสู้กับความอดความทนเจ้าของเอง ความเพียรพยายามเจ้าของเอง ต่อสู้กับเพื่อนร่วมงานในหมู่พวก บ่กะแนะกะแหน เสียดสีทิ่มแทงดูถูกกัน บางทีก็ ไปต่อสู้กับอารมณ์ตัวเอง กับเจ้านาย เจ้าของห้างร้านบริษัท เว้านั่นเว้านี่ให้บ่ถูกใจเขา นั่นต่อสู้ละ บ่แม่นเอาปืนไปยิงกันดอก เรื่องคำว่าต่อสู้ในที่นี้ก็ดี เรื่องต่อสู้ในเอาฆ่ากันตายเลยก็มีเด้บัดนี้นะ มันก็ลามไปถึงการฆ่ากันตายได้ก็มีเด้บัดนี้ นั่นแหละ บ่มีจักอย่างเลย ความสุขใดที่จะได้มาโดยไม่มีการต่อสู้นี่ ไม่มี นะครับ ความสุขใดที่ไม่มีความทุกข์ปะปน ก่อนที่จะได้ความสุขนั้นก็ไม่มี ชีวิตนี่ก็มีคือการต่อสู้เนาะ เป็นหยังคือบ่สู้กับใจเจ้าของบัดนี้ เป็นหยังคือบ่สู้กับความคิดเจ้าของ นั่นแหละ ซึ่งบ่ได้มีผู้ใดเป็นเจ้านาย บ่ได้มีที่คุมขังพร้อม ต่อสู้กับตัวเองเด้อ นั่นแหละ บ่ซั้นสิว่าบ่ คนที่บ่มีธรรมะ มักสิพูดว่าเป็นนำคนนั้น เป็นนำคนนี้ โยนความผิดให้ผู้อื่นเบิด เวลาบ่ได้ดังใจ เวลาบ่สมหวังในตัณหาที่เจ้าของอยากได้ เป็นนำอีนั่น เป็นนำบักนั่น เป็นนำรัฐบาล เป็นนำฝนตกแฮงโพด แดดคักโพด เลยบ่ได้ไป นั่นบ่ได้ นี่โทษออกอื่นๆ เบิดเลย แต่ว่าบ่เคยโทษตน นี่คือคนบ่มีธรรม เขาสิโทษผู้อื่น แล้วก็โทษไปหาสิ่งศักดิ์สิทธิ์พร้อมเลย ไปดินฟ้าอากาศ ก็โทษเด้ โทษดินแข็งแก่น ขุดยาก โทษดินเละเละก็มี โทษฝนตก โทษน้ำท่วม โทษไปเบิดนั่นแหละ เอาไปมาเทวดาบ่ได้รู้เรื่องหยังก็โทษฮอดเทวดา ถ้าว่าฮ้อนหลายก็โทษดวงอาทิตย์ เป็นขนาดนั้นแหละ ได้เฮ็ดนั่นนี่บ่ได้ดังใจเจ้าของ มันฮ้อนแม่ง พอเอ้ย สูน กูอยากเอาธนูยิงมึงเด้ กูสิปืนยิงมึงแตกเด้ มีเบิดเด้ ไปจั่งซั้นล่ะ แต่ว่าฝนตกก็โทษฝน โทษลม เฮ็ดบ่ได้ดอก ฝนตกนะ จั่งซั้นแหละ เทวดาบ่รู้เรื่องหยังก็โทษเทวดาอีก บ่มีตาบ่ กูทุกข์กูยาก ก็ว่าเด้ จั่งซั้นล่ะ พวกบ่มีธรรม บัดไปขอเขาก็ไปขอเด้บัดนี้เนาะ นั่นแหละ พิจารณาเข้ามา ส่วนผู้รู้ความจริง ตามพุทธเจ้าสั่งสอน ใคร่ครวญและพิจารณาหาในแล้ว อันนี้เรียกว่าพุทธะ เรียกว่ารู้ เรียกว่าตื่น รู้ตื่นแล้ว ทุกสิ่งทุกอย่างเกิดขึ้นจากตน บ่ได้เกิดขึ้นจากคนอื่น ฉะนั้นจงพยายามควบคุมในตน อิหยังละตน ก็ความคิด ความคิด ก็เลยต้องต่อสู้กับเจ้าของเองบัดนี้ นี่ต่างหาก ชนะคนอื่นหมื่นแสน ล้วนแล้วแต่เป็นความพ่ายแพ้ ชนะตนเพียงหนเดียว ในความอดทนมั่ง ในความเพียรมั่ง นั่นแหละ สิเป็นก้าวย่างแห่งชัยชนะทั้งปวง ก็ถามตัวเองเบิ่งเด้อ ชีวิตที่สมบูรณ์มีหรือยัง แต่ละคน มันบ่มีเด้ คำว่ามั่นคงถาวรสมบูรณ์ อย่างที่ว่ามานั่นแหละ โอ้ย เข้าวัดแต่น้อยโพด ว่าเด้ เฒ่าก่อนจั่งเข้า เสือกตายเบิดแล้วโพดจั่งซี้ เกษียณก่อนจั่งสิเข้า พวกข้าราชการเขาว่าเนาะ ตายอีก บางคนก็บ่ตายแต่พิการ นี่ มันไปหั่นเด้ หลายแบบหลายอย่าง นั่นแหละ เพิ่นจึงให้พวกเฮานั่น สั่งสมบุญ สั่งสมกุศล โดยการให้ทานมั่ง บัดนี้ยับเข้ามาเรื่องทาน คุยเรื่องทานก็ยังมาขอนั่นแลกนี่อยู่ ขอนำเทวดาอินทร์พรหมเด้ เจ้าของเฮ็ดเอาแท้ๆ ก็ยังไปขอนำเขาอยู่ บ่ต้องเว้าแล้วเรื่องศาสนาอื่นๆ ขนาดคำว่าพุทธศาสนา มันยังบ่ทันได้เข้าถึงคำว่าธรรม ความจริงอยู่ เลยเป็นอันเดียวกันกับเขานั่นแหละ นั้นเจ้าสิใส่ชื่อว่าพุทธก็ซ่าง ชื่อมันซื่อๆ เด้นั่น ศาสนาพุทธซื่อๆ เด้ บ่ต่างกันเลยกับฮินดูซิก บ่ต่างกันเลยกับ บ่แม่น อันฮินดูกับคริสต์กับอิสลามบ่ต่างกันเด้ เพราะว่าพวกนี้เป็นพวกขอ อิหยังก็ขอ ทั้งๆ ที่เจ้าของเหื่อย่อยเหื่อย่างอยู่ พวกคำว่าพุทธก็ขอ ก็อันเดียวกันกับเขา คัดออกไปในเป็นประเภทเทวานิยมเหมือนกันทั้งเบิด ขอสิ่งศักดิ์สิทธิ์ เชื่อฤกษ์งามยามดี อันเดียวกันเบิด เชื่อวันเดือนปีเกิด อันเดียวกันเบิด เชื่อปี เชื่อต้นไม้และภูเขา เชื่อต่างๆ นี่ไปทางพุ้นเบิด พุทธศาสนาบ่แม่นศาสนาแห่งความเชื่อเด้ เป็นศาสนาแห่งความจริง เป็นหนทางแห่งความจริง แต่ว่าจริงนี่ตัวเองต้องเดินเองเด้ บ่แม่นผู้อื่นเอาให้นะ นั่นแหละ ว่าให้ทุกคนใคร่ครวญพิจารณาน้อมเข้ามาในตน น้อมเข้ามาคักๆ หม่องใดมันสมบูรณ์บริบูรณ์ ครอบครัวที่สมบูรณ์มีอยู่บ่ บางคนก็ตายแต่น้อย พ่อแม่บางคนก็ว่ามีลูกเก้าคนตายแล้วสามก็มีเนาะ บัดนี้บางคนก็ โอ้ย มันไปเอาผัวแล้ว ยินแต่ข่าวว่ามันร่ำรวย มันบ่มาเบิ่งแม่จักเทื่อดอกนะ สารพัดเนาะ บางคนก็โทษหลายๆ อย่าง บ่มีคำว่าสมบูรณ์ บ่มี มีแต่อนิจจัง จีรังยั่งยืนบ่มี หาความจีรังยั่งยืนบ่ได้นะ มีแต่อนัตตา จากกันคือเก่า ใคร่ครวญเบิ่งเอาเอง แต่ละคน แต่ละคน บางคนก็ผัวตาย บางคนก็เมียตายจั่งได้มา บางคนก็ป๋าผัวมาจั่งได้มา บางคนก็ป๋าเมียมาจั่งได้มา เด้ นั่นแหละ หลายแบบหลายอย่างนะ สิหาความสมบูรณ์บริบูรณ์โดยศีลเสมอ ถ้าสิเว้าเรื่องว่าศีลเสมอ บ่ทันได้เว้า น่าสิว่าคำว่าศรัทธาเสมอ มีความเชื่อและความเห็นเสมอกัน ส่วนศีลบางครั้งมันก็บ่เสมอกันดอก จาคะ ความบริจาคก็ขึ้นอยู่กับศรัทธาเหมือนกัน ศรัทธาจึงเป็นหัวหน้าทั้งเบิด ครอบครัวสิมีศรัทธาเสมอก็บ่มีหรอก เป็นหยังผัวเมียกันแท้ๆ กันสองคนแท้ๆ ก็ยังหาความเสมอภาคบ่มี ศรัทธาเสมอ จาคะบ่เสมอก็มี คำว่าจาคะแปลว่าให้โดยใจบริสุทธิ์ คำว่าจาคะนี่ ให้ขาดจากความเห็นแก่ตัว บ่ปรารถนาสิ่งใดเป็นเครื่องตอบแทนเด้ จาคะ บัดนี้ สองผัวเมียนี่ เป็นคนมักทานเหมือนกัน แต่ว่าบางทีซังอีนั่น ให้มันเฮ็ดหยังก็ซังกะด้อ นั่น เห็นบ่ มันบ่เสมอ บัดผู้ผัวคันว่า ให้แล้วก็แล้วเด้ บ่ได้คิดหยัง แต่ผู้เมียก็ยักๆๆๆ ก็มีเด้ บัดนี้ก็กลับกัน ผู้ผัวก็เหมือนกัน อุ้ย ไปให้มันเฮ็ดหยังเด้ มันด่าเก่งๆ เลย อีห่าขี้ลัก นี่ก็เป็นจั่งซี้ก็มี นั่นแหละ ถ้าสิหาสิ่งเสมอมันก็ยากอยู่ดอก ศรัทธาเสมอ ศีลเสมอ จาคะเสมอ ปัญญาเสมอ ถ้าศรัทธาไปอันเดียวกันได้อยู่ บ่ขัด บ่โขก บ่เถียง แต่ว่าความบ่เสมออย่างอื่นก็มีอยู่ในหั่นแหละ มันจึงบอกว่าโลกนี้บ่มีความสมบูรณ์ดอก ความบ่สมบูรณ์นั่นแหละ คือความสมบูรณ์ของธรรม ของความจริง เข้าใจบ่ล่ะ โลกนี้สมบูรณ์บริบูรณ์ที่สุดด้วยอนิจจัง ทุกขัง อนัตตา นั่นแหละคือความสมบูรณ์บริบูรณ์ของโลก คือความบ่เที่ยงแท้แน่นอนแหละ นี่แหละสมบูรณ์โดยอนิจจัง สมบูรณ์โดยความบ่เที่ยงแท้แน่นอน สมบูรณ์โดยความพลัดพรากจากสิ่งที่รัก สมบูรณ์โดยความทุกข์ สมบูรณ์โดยความตาย สมบูรณ์แท้ อันนี้ สิไปหาความสมบูรณ์ของชีวิตและครอบครัว บ่มี นั่นแหละจั่งว่า เฮาดิ้นรนต่อสู้นี่มานานแล้ว ลองต่อสู้กับตัวเองเบิ่งเด้อบัดนี้ ทุกคนทั้งชีวิตนี่ใช้เวลามาหาเงินนั่นแหละ เพื่อให้ได้มาซึ่งที่อยู่อาศัย เพื่อให้ได้มาซึ่งเครื่องประดับประดาและเครื่องนุ่งห่ม ประดับประดาสร้อยแหวนเงินทอง นุ่งห่มประดับประดาเจิดยศชื่อเสียง ความสุข เนี่ย ประดับประดา ประดับประดา เครื่องอำนวยความสะดวก ก็อยู่ในประดับประดา ประดับประดามีอาหารที่สมบูรณ์บริบูรณ์นะ ดิ้นรนอันนี้แหละ แต่สุดท้ายหนีความป่วยบ่ได้ หนีความแก่ความชราบ่ได้ ก็เลยนำสิ่งที่หามานี่แหละ ถ้าเป็นเงินหรือว่าป่วยแล้วก็ไปหาหมอ โรงพยาบาล ก็อยากให้มันเซาน่ะ แม่นบ่ล่ะ ก็สิ่งที่หามาน่ะเอาไปแลก แลกสุขภาพคืนมา อยากให้มันแข็งแรงคือเก่า แล้วกูสิได้ไปสู้ใหม่ บอกว่าถ้าเฮาเข้าใจธรรมะ ถึงเฮาเข้าใจความจริงของชีวิต เฮาเข้าใจอริยสัจ ความเกิดเป็นทุกข์นี่ ความแก่เป็นทุกข์ ความเจ็บไข้ได้ป่วยไม่สบายเป็นทุกข์ พลัดพรากจากสิ่งที่รักเป็นทุกข์ และความตายเป็นทุกข์ สาเหตุแห่งทุกข์ก็คือความอยาก แต่เฮาได้เกิดมาแล้วบัด เกิดมีครอบครัวแล้วหยังแล้ว หรือบ่ทันมีครอบครัวก็ซ่าง เอาไปใคร่ครวญพิจารณาเบิ่งเด้อ แต่ว่าความอยากรวยก็มีอยู่ เป็นหยังคือบ่ปฏิบัติธรรมไปพร้อมๆ กัน เพราะการปฏิบัติธรรมบ่แม่นว่าสิว่าให้มันเต็มสูตรเต็มรูปแบบดอก ก็ค่อยๆ ทำความเห็นให้มันตรงกับความจริงของโลก ความจริงของเกิด ความจริงของแก่ ความจริงของเจ็บของตาย ความจริงของสัตว์โลกเป็นไปตามกรรม ความจริงคือความสำเร็จใดๆ ก็ต้องเฮาเฮ็ดเอาเอง บ่นี่แหม นั่นแหละ ก็ปฏิบัติธรรมไปพร้อมตั๊ว ปฏิบัติธรรมมันก็บ่ได้แม่นของยากอิหยัง เพียงแต่ว่า หาวิหารธรรมเป็นเครื่องอยู่ คือลมหายใจเฮานี่แหละ อานาปานสติ หรือทรงฌาน เจริญฌาน เฮ็ดไปเถอะ ปนกันไปกับหาเงินนั่นแหละ แล้วเฮาสิได้สุขภาพที่ สุขภาพจิตก็แข็งแรง เวลาอกหักผิดหวัง ถิ่มลงไป อนิจจัง ทุกขัง อนัตตา เวลาบ่ได้ดังใจ ถิ่มลงไป กดข่มตัวเองโดยตัวเอง กดข่มตัวเองโดยตัวเอง คือเอาธรรมะนั่นแหละ มากดมาข่มมันไว้ มาปลอบประโลม มาเป็นเครื่องอยู่ของทางใจ ของความคิด มาแล้ว บัดนี้พวกนี้ก็สุขภาพกายก็ดี คนเฮาคิดมาก จนป่วยก็มี ประสาทไปเลยก็มี ฆ่าตัวตายก็มี นั่นแหละคิดมาก ก็เรียกว่า ถ้าคนที่ปฏิบัติธรรมไปนำ มันสิมีทางออก มีทางออก โลก ปัญหาทั้งโลก แก้โลกบ่ได้หรอก สุดท้ายปัญหาทั้งโลก สูงสุดคือการใช้กำลังฆ่ากัน ตอนนี้ ส่วนธรรมแก้ปัญหาโลกได้ เพราะเห็นตามความเป็นจริง โมโหเพียงใดก็ช่าง กดข่มตัวเองไว้ เพราะตัวเองก็ฝึกมาแล้ว อ่ะ ช่างมันดอกเว้ย ภาษาหากินส่ำตายดอก บ่มีหยังจีรังยั่งยืนดอก อย่างน้อย อาการภายในคือความรู้สึกบ่พอใจกับคนผู้นั้นผู้นั้นก็มีอยู่ แต่ว่าบ่แสดงทางกายและวาจา อดเอา อดไปอดมา อดมาอดไป มันก็เริ่มข่มขี่ไปข่มขี่มาก็ขาดเอง แล้วจั่งว่า โลกแก้โลกบ่ได้ ปัญหาทั้งโลกแก้ปัญหาทั้งโลกบ่ได้ สุดท้ายฆ่ากันตายเนี่ย ก็ไปหั่นอยู่ แต่ว่าปัญหาทั้งธรรม ธรรมะเนี่ยเอาไปแก้ปัญหาโลกได้ สุดท้ายว่า ดิ้นรนขวนขวายไปหยังกะด้อเนาะ ก็เห็นความจริงในชีวิต เกิดมาเพื่อหยังกูนี่ เฮ็ดไปเพื่อหยังกูนี่ เฮ็ดไปก็เฮ็ดไปตาย แล้วคนทั้งหลายก็ตายมามากแล้ว อันนั้นก็ว่า ตะกี้ก็นาปู่นาย่าตายาย แล้วก็นาพ่อนาแม่ แล้วก็นากู แล้วที่ตายมาแล้วก็ไล่มา เนี่ย มันก็เริ่มเห็นตามความจริง ก็เริ่มต่อสู้ตัวเองตะบัด ต่อสู้ความคิดตัวเองเอา นั่นแหละ หลายอย่าง คนเฮาถ้ายอมรับความจริงแล้ว บ่โดนเด้ เรียกว่าสัมมาทิฏฐิ มีความเห็นตามความเป็นจริง เห็นความเกิดแก่เจ็บตายเป็นตามความเป็นจริง เห็นว่าโลกนี้เป็นอนิจจังทุกขังอนัตตาตามความเป็นจริง เห็นว่าโลกนี้สิ่งทั้งหลายทั้งปวงล้วนแล้วแต่มีเหตุและปัจจัยเฮ็ดให้เกิด บ่มีสิ่งศักดิ์สิทธิ์ใด บ่มีเทพเทวดาอินทร์พรหม พระจงพระเจ้าทั้งใดเป็นผู้ดล บ่มี นี่ก็บ่โดนเด้ล่ะ แหละ ผู้ใดที่มีความเห็นถูกต้องตามความเป็นจริงแล้ว บ่โดน เรียกว่าเข้าสู่มรรคมีองค์แปด สัมมาทิฏฐินี่ มีความเห็นถูกต้องตามความเป็นจริง สัมมาสังกัปโป มีความคิดดำรินะ คิดก็คิดตามความจริงได้บัดนี้ สิเฮ็ดโครงการใดๆ หนึ่งก็ซ่าง หรือตาเฮาเห็นในขณะปัจจุบันเห็นปุ๊บ คิดต้องตามความเป็นจริงได้โลด สังกัปโป แปลว่าดำริชอบตามความเป็นจริง นั่นแหละ ตามความเป็นจริงแล้ว สัมมาวาจาก็เกิด เว้าก็เว้าตามความจริง เว้าสิ่งที่เฉพาะเป็นประโยชน์ บ่เป็นโทษต่อไผ บ่ว่าเดินไปก็บ่เป็นโทษต่อตนนั่นแหละ นั่นก็ไล่เป็น สัมมากัมมันโต การกระทำ ถูกต้องตามความจริง แน่ กระทำสิ่งใดก็ซ่าง กระทำตามเป็นจริง บ่ได้กระทำตามความหลอกลวง สัมมาอาชีโวก็ประกอบอาชีพสุจริตตัวบัดนี้ รู้แล้ว การทำร้ายผู้อื่นคือการทำร้ายตนเอง โกรธผู้อื่นคือทำลายตัวเองอย่างคาดไม่ถึง โดยเฉพาะความโกรธเนี่ย ใครเป็นผู้รับโทษก่อน บุคคลที่เราโกรธบ่ หรือตัวเราเอง คิดเบิ่งเด้อ ตัวเฮาเองเด้ เป็นผู้รับก่อน นั่น จั่งซั้นแล้ว กระทำ สัมมาอาชีโว สัมมาวายาโม ความเพียรชอบตามความเป็นจริง คำว่าชอบคือบ่ไปเบียดเบียนเด้ เป็นอยู่โดยธรรม เป็นอยู่โดยชอบธรรมนี่ก็ชอบ โดยบ่ไปเบียดเบียนผู้ใดผู้หนึ่ง ผู้ใดก็เห็นดีเห็นงาม เลยเอิ้นว่าชอบธรรม และก็สัมมาสติ นี่ ระลึก นึกถึงอันนั้นควร อันนี้บ่ควร นี่ นึกถึงแต่ว่าควรและบ่ควร สติ โดยการใช้ชีวิตร่วมกันซะก่อน ร่วมกันกับสัตว์โลกนำกันนี่แหละ ร่วมกันกับหมู่คนทั้งหลายนี่แหละ อันนี้ควร อันนี้บ่ควร คนนั้นเป็นจั่งซั้น คนนี้เป็นจั่งซี้ รู้ นั่นแหละ เหมือนกับว่าเมตตาหรือการให้ทานต่างๆ ก็ซ่าง อย่าให้ทานหรือเมตตาแบบคนโง่ คนไม่รู้เรื่อง ว่านี่เฮ็ดให้ผู้นี้เนี่ย คนผู้นี้สินำสิ่งเหล่านี้ไปเป็นโทษต่อผู้อื่นได้มาก แล้วโทษนั้นก็ย้อนขึ้นมาตนนี่ คนผู้นี้เป็นคนดี เป็นคนมักช่วยเหลือสังคม จั่งซี้ เมตตาให้ไป คนผู้นี้สิแจกแจงออกไป เป็นประโยชน์ต่อผู้อื่น โอ้ อันนี้ควร อันนี้บ่ควร นี่สติ เขาเรียกว่าสัมมาสติเด้ บ่ทันได้แม่นสติเข้าโดยภายใน ภายใน สติภายในคือเป็นผู้นึกถึงลมหายใจตัวเอง นะ นี่สติโดยทางธรรมบัด จั่งซั้น มันก็กลายเป็นสัมมาสมาธิเอง จิตก็ตั้งมั่นเองเด้ ถ้าถืกอันหนึ่งแล้ว อันอื่นเป็นเครื่องรองรับเบิด สัมมาทิฏฐิเป็นหัวหน้า เป็นเจ้าหมู่เจ้ากอง ถ้าถูกต้องแล้ว ทั้งเจ็ดอย่างน่ะ เป็นแต่เพียงผู้เดินตามมัน มันเป็นอันเดียวกันเลย ว่าจั่งซั้นแหละ เลยเป็นสัมมาสมาธินั่น จิตตั้งมั่น จิตตั้งมั่นขึ้นมาเองดอก บ่ว่าแต่สัมมาสมาธิ มันฮอดเป็น แล้วก็สัมมาวิมุตติไปเลยพุ้นแหล้ว นั่นแหละ ฝึกเอา หยังก็ดี โลกนี้ถ้าบุคคลผู้ใดอยู่โดยชอบประกอบโดยธรรม อันเป็นมรรคมีองค์แปด นี่ โลกนี้สิบ่ว่างจากพระอรหันต์ แม้นพุทธเจ้าสิเกิดขึ้นบ่เกิดขึ้นก็ซ่าง ก็ยังมีพระปัจเจกนะ และพระอรหันต์มันก็เลยสะสมเอา ไปก็ดี ความอยู่ประกอบชอบโดยธรรม จั่งซั้น มรรคทั้งเจ็ดเป็นแต่พวกเดินตามทั้งเบิดนั่นแหละ แต่สัมมาทิฏฐิตัวเดียวถูกต้องแล้ว จั่งซั้น ขึ้นอยู่กับตนเองเบิดเด้นี่ บ่ได้ขึ้นอยู่กับไผเด้นี่ เนี่ย นั่นแหละ จั่งว่าต่อสู้กับตนเองล่ะ ต่อสู้กับตัณหาตัวเอง ต่อสู้กับอุปาทานตนเอง อารมณ์ตนเอง แต่ให้มันเห็นตามความเป็นจริงไปแล้ว ว่าโลกนี้หาความจีรังยั่งยืนบ่ได้ ทุกอย่างเกิดมาตาย แตกดับเบิด แต่โลกอันนี้ก็ทั้งแตกดับเนาะ ลองเบิ่งแม่ว่า สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดานี่แหม โลกนี้เกิดแล้ว ผู้ใดอยากฮู้ต้นกำเนิดโลก ก็ไปอ่านเบิ่งในอัคคัญญสูตร อ่านฉบับเต็มมันเด้อ โอ้ย สละสลวยสวยงาม บอกละเอียดละออคือหยังนี่ ซุมื้อนี่มันเป็นย่นย่อ แม่นเฮาไปฟังมา เขาก็ประมวลคร่าวๆ เอาซื่อๆ นั่นเด้ ซุมื้อนี่ เบิ่งในวิสุทธิ บ่แม่น เบิ่งในอันนั้นโลด ในพระไตรปิฎกของ ส.ธรรมภักดีนี่แหละ จั่งละเอียดละออดี อันอื่นๆ เขาคอยตัดปุ้นตัดพี้ออกมาแล้วล่ะ มันเลยบ่ละเอียด ละเอียดละออสวยงาม บอกเบิดทุกรายละเอียด บอกฮอดว่าอิหยัง คือยังบอกว่า ถ้าคนอายุเท่านี้ อายุ 100 ปี อายุ 100 ปี มีฤดูหนาวเท่านี้ มีฤดูร้อนเท่านี้ บอกฮอดหายใจเท่านี้พุ้น ธรรมดา คนหายใจสั้นเท่านี้ คนหายใจยาวเท่านี้ มีฤดูเท่านี้ ละเอียดครับ มันหลาย อ่านเอา ลืมละ มันหลายโพด นั่นแหละ ในฉบับของ ส. ธรรมภักดีเด้อ ไปอ่านเอา อันนั้นก็ตัดออกหลายโพด ว่าสิเป็นมกุฎหรือจุฬา ตัดออกหลาย เฮาก็อยากได้รากเหง้าข้อมูลเดิมมันอยู่เนาะ ล้วนแล้วแต่ลอกออกจากเล่มนี้เบิดนี่ อันขึ้นมาก่อนหมู่คือฉบับภาษาธรรม ภาษาธรรม ภาษาขอม บ่แม่นเขมรเด้อ ก็อ่านเป็นไทยเฮานี่เด้ บ่ได้อ่านอันซิบาเรโอยเด้ มันบ่ได้แปลเด้ อ่านก็ว่าไปไหนก็ว่าไปไหน อ่านแต่ว่ามันเป็นตัวภาษานั่น ภาษาธรรม ภาษาขอม ก็อ่านเป็นสื่อเฮาเว้ากันเดี๋ยวนี้แหละ อ่านเป็นลาวๆ นี่เด้ นี่อ่านเป็นภาษาลาวๆ เฮานี่ แต่ว่าขันหรือว่าโอโลดเด้ นี่ ซั่นแหล้ว แต่ว่าซื่อก็ซื่อ สมชายก็สมชายโลดเด้ เสื้อบุญก็นายบุญก็นายบุญ นายปุณณะโลดเด้ นั่นซั่นแหล้ว ตาสินมันนี่ก็มีเด้ ละสินนี่ก็มีเด้ พรหมโสภาโลดเด้ บ่ได้อ่านเป็นภาษานั่นเด้ ซั่นล่ะ เขามาตัดออกหลาย แต่กี้ของเฮาอ่านหนังสือผูกเนาะ เป็นผูก เต็มตู้บักใหญ่หนึ่งล่ะ อ่านก็อ่านเป็นภาษาเฮานี่แหละ ภาษาลาวเลยล่ะ กูมึงเลยคักๆ นี่แหละ สมัยแต่กี้เว้ากันก็เลย จะกูมึงคักๆ นั่นแหละ จั่งว่าผู้ใดอยากได้ที่มันหลายอย่างก็ต้องไปอ่านเอาในหั่นแหละ แต่ฟังเบิ่งนี่มันบ่เป็นตาคือดอกหว่า เธอบอกเขาไปอ่าน แต่เฮาผู้อ่านอยู่เป็นประจำประจำนี่ก็ยังหลงหลงลืมลืมอยู่เดี๋ยวนี้ คือมันบ่อยากจำหยังแล้ว มันอยากถิ่มให้เบิด แล้วแต่มันสิผุดซะ แต่มันอยากถิ่ม มันบ่แม่นมันอยากถิ่ม แต่มันถิ่มไปเอาเอง สินึกเอาจั่งซี้ก็นึกบ่ออกเด้ บาดมันบ่ออก บาดมันสิออกมันก็เว้าไปเลย ปัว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 ไปเลยเด้ เฮ้ย นั่นแหละ ขนาดความคิดยังบ่เที่ยงเนาะ ซั่นตั๊ว ความจำก็บ่เที่ยง ความคิดก็บ่เที่ยง บ่เป็นของเจ้าของจักอย่าง รูป เวทนา สัญญา สังขาร วิญญาณ บ่เที่ยง บ่ควรถือเอา นั่นแหละ ละสักกายทิฏฐิ อนาคามีก็ละแบบนั้นแหละ จั่งแม่นละ ส่วนโสดาบันแค่ว่ายอมรับความตายซื่อๆ แล้วก็บ่หวั่นไหวกับความตาย นั่นแหละ จั่งว่าพวกเฮาศึกษาตนเองเด้อ ศึกษาตนเอง โดยเฉพาะคำว่าใจเป็นใหญ่ใจเป็นประธาน ก็ใจเจ้าของเองน่ะ คือพระเจ้าว่า มารผู้มีฤทธิ์สู้ความคิดเจ้าของบ่ได้เด้ อีหยังสิเป็นตาย้านเท่ากับความคิดตัวเอง ที่จริงเฮาบ่ย้านคนเด้ เฮาย้านเจ้าของ เฮาย้านเจ้าของเด้ จั่งสิเรื่องตีรันฟันแทงหรือฆ่าน่ะ บ่ได้ย้านจักเม็ด แต่ความน่ากลัวที่สุดคือกลัวตัวเอง กลัวความคิดตัวเอง เพราะความคิดเฮาเองนั่นแหละ พาเฮาเวียนว่ายตายเกิดอยู่เดี๋ยวนี้ เฮ็ดจั่งใดเฮาสิควบคุมมันได้อะนะ นั่นแหละ จั่งว่ามันบ่มีผู้ใดควบคุมได้เด้ นอกจากเจ้าของ เป็นอิสระอีหยังคักคือหยังเด้ความคิดนี่ ขนาดนอนอยู่มันยังคิดได้เนาะ ก็ฝันนั่นเด้ซั่นเนาะ ตาสิน นอนอยู่ก็ฝันไปนั่นแหละ ความคิดขณะนอนหลับ หรือจิตขณะนอนหลับก็ว่าไป จั่งซั่นล่ะ มันมีอานุภาพคือหยังนี่เด้ นั่นแหละ จั่งว่าสู้กับเจ้าของนั่นแหละ สู้กับคนชนะเป็นแสนเป็นล้าน ล้วนแล้วแต่เป็นความพ่ายแพ้แก่วัฏฏะ พ่ายแพ้แก่ตนเบิดเลย พ่ายแพ้แก่ความเห็นแก่ตัวของเจ้าของ ก็เลยต้องเวียนว่ายตายเกิดมารับสิ่งที่เจ้าของเฮ็ดไว้ บอกว่ามื้อนี้ว่า ธัมมาวิตักโก ธรรมะคือความจริง วิตกก็คือการนึกตรึกตรองหาความจริงในตน ก็คืออยากให้เทศน์เป็นเรื่องธัมมวิตักโก บ่แม่นฉายาพระองค์ใดองค์หนึ่งเด้ มันมีหัวข้อธรรมอยู่แล้ว จักว่าล่ะ มันผุดขึ้นมาให้เทศน์ก็เทศน์เบิ่งกันนะ เทศน์ไปตามเจ้าของงูๆ ปลาๆ นี่แหละ เนาะ ฟิตๆ สนิท เนาะ แต่ศีลเฮา ทุกคนหันเข้ามาเบิ่งเจ้าของดีๆ เด้อ หากินไปตาย บอกซุมื้อละว่าจั่งซี้ โอ้ย กระดอกกระเดียไป ไผก็ดี ภาษาอยู่หากินซ้ำตายนั่นเนาะ อกหักผิดหวังก็ทำลายเจ้าของเนาะ กินเหล้า ติดยา คิดว่าสิไปประชดผู้อื่นติ มันทำลายเจ้าของเด้อ พวกอกหัก พวกผิดหวัง พวกหยังแน่หลายอะไรอย่างนั่นแหละ เอาแต่ใจ อยากให้คนมาเอาใจ แล้วก็ประชดผู้อื่นว่าซั่น ที่ไหนได้ก็คือทำลายเจ้าของนั่นแหละ บ่ต้องไปคิดไกลก็ได้นะ เวลาใดก็ซ่างที่เฮาโกรธเกลียดเคียดแค้น หวังทำร้ายและทำลายผู้อื่น ให้เสียชีวิตและทรัพย์สิน ในขณะนั้นน่ะ เรากำลังทำร้ายตัวเอง แต่ตัวเองคาดไม่ถึงว่าตัวเองทำลายตัวเอง ผู้ใดเจ็บใจก่อน แต่บ่แม่นเจ้าของ ผู้ใดเจ็บใจ ผู้ใดเจ็บปวดก่อน เจ้าของนั่นเด้ล่ะ นั่นแล้ว จะให้เขาชิบหาย ตัวเองนั่นแหละชิบหาย จักบ่ล่ะ จะให้เขาตาย ตัวเองนั่นแหละตายจากความดี ตายจากศีลธรรม ตายจากกุศล นั่นแหละ มันตายจริง ตายตอนนั้นปุ๊บ มันก็ไปตามที่เจ้าของค้างไว้นั่นแหละ อารมณ์ค้างไว้ คิดเบิ่งดีๆ พระภิกษุสงฆ์เฮาบวชเข้ามาแล้วนี่ มีโอกาสมากที่สุด นำมันเบิดมื้อเบิดคืนเลย หันคักเบิ่ง สิไปสู้กับไผ ก็ยังบอกอยู่ สู้กับใจตัวเอง สู้กับความคิดเจ้าของนั่นโลด เฮ็ดจั่งใดมันสิหยุดได้ เฮ็ดจั่งใดมันสินิ่งได้นะ เฮ็ดจั่งใดมันสิทันความคิดได้ โดยบ่คิดตามสิ่งที่มันเป็น ความคิดนี่บ่มีผู้ใดบังคับไผได้ ฟังดีๆ โลด ตัวเองเท่านั้นเด้ คุมขังบ่ได้เด้ ผูกร่างกายไว้ ความคิดมันยังก็ไปอยู่เนาะ เป็นอิสระเด้ แล้วคำว่าอิสระคือบ่มีผู้ใดบังคับมันได้ นอกจากตนนี่แหละ มีแต่เฮาเท่านั้นแหละที่บังคับมันได้ คือสติของตัวของเอง นั่นแหละ รู้จักอยู่แล้ว แต่สิต่อสู้คือบ่สู้มันพ้นทุกข์ไปโลด สู้มันดับไปโลด เฮ็ดมันไปติล่ะ หันเข้ามาเรื่องปฏิบัติก็เหมือนกัน เอาเรื่องปฏิบัติบัดนี้ ก็สู้กับความคิดเจ้าของคักๆ นี่เด้บัดนี้ ความคิด ความเคยชินของเจ้าของในความอยากได้ อยากดี อยากมี อยากเป็นนี่เด้บัดนี้ นั่นแหละ ว่าเฮ็ดไปเรื่อยๆ บ่ต้องไปคาดคะเนความอยากเป็นใหญ่ บ่ต้องไปคาดคะเนหวังว่า กูอยากเป็นนั่น เป็นโสดาหรือยังนอ เป็นสกิทาคา อนาคา อรหันต์หรือยังนอ นี่แหละจั่งว่าวางความอยากตัวนี้ไว้เหมือนกัน แต่ให้จดปัจจุบันในขณะที่ตัวเองเอง ปัจจุบันที่เจ้าของเฮ็ดเองนั่นน่ะ เว้าดูอยู่ดอกอันเรื่องนั้น มันคือพากันอยากเป็นแท้พระอรหันต์ หูทิพย์ตาทิพย์แบบนั้น พระอรหันต์เป็นจั่งใด ความเป็นอยู่ของเขาเจ้าเป็นจั่งใด นั่งซึงลึงอยู่บ่ปากบ่เว้าบ่ยิ้มบ่กินบ่ หรือลอยหออยู่เลยเนาะ น่ะ หรือว่าผู้ใดมาจั่งใด ฮู้วาระจิตความคิดของเขาเบิดบ่ ฮู้อดีตชาติเขาเบิดเลย พระอรหันต์เป็นจั่งซั้นบ่ น่ะ เขาคือพากันอันนั้นอันนี้แท้นะ นั่นแหละ อันนี้ก็คือการสู้กับตัวของตัวเองคือกันเด้อ ตัณหาอันละเอียด แม้นว่ามันสิเป็นมรรคานุภาพอันเป็นหนทางแห่งความดับทุกข์เลยก็ซ่าง เฮามีจุดหมายเดียว ว่าสิบรรลุนั่นแหละ ว่านิพพานอย่างเดียวล่ะ บ่ต้องเป็นหยังดอก ว่าแต่มันบ่มาเกิด นั่นแหล้ว ตัณหานี่เป็นตัณหาละเอียด แต่ว่าเป็นหนทางเข้าถึงความบริสุทธิ์นะ มัคคานุคาวิสุทธิยา หนทางนี้เป็นหนทางแห่งความบริสุทธิ์ ให้รู้จัก รู้จักคำว่าปัจจุบัน น้อมเข้ามาสู่คนปฏิบัติบัดนี้ คนที่ปฏิบัติแล้ว บ่หาตั้งแต่ไปล้ำลึกอิหยังมากมายดอก เรียกว่าเพียงแค่ปฐมฌาน รู้ลมหายใจเข้าออก กับมีอาการปีติเป็นเครื่องยืนยัน เพียงแค่นี้ เฮ็ดอยู่แค่นี้ ลมหายใจ กับอาการปีติที่เกิดกลางระหว่างหน้าผาก ที่พวกเฮามาตั้งขึ้นไว้ ฐานที่ตั้งแห่งจิตก็ว่า สมาธิแปลว่าจิตตั้งมั่น ตั้งตรงไหน ตั้งตรงฐาน ฐานตรงไหน บอกความรู้สึกว่าหน่วงๆ อยู่นี่แหละ กลางหน้าผากเฮานี่เอง นี่ เอาอยู่นี้ ลมหายใจกับหน่วงๆ นี่ก็พอแล้ว ส่วนนอกนั้นมันสิเป็นเอาเองดอก จนฌานที่สองมันก็บ่มีความคิดถึงลมหายใจ แต่ว่าความปีตินิ่มๆ หน่วงๆ เกิดขึ้นกลางหน้าผากก็เกิดเลย ให้เฮ็ดจั่งใดต่อไปบัดนี้ บ่ได้เฮ็ดหยัง รู้มันซื่อๆ รู้หยัง รู้สึกโต รู้สึกโตกับมันซื่อๆ ตัวที่สามเป็นใด ถึงความสงบเงียบปราศจากอันอื่นอันใดมารบกวนได้ สงบเงียบฌานที่สาม มีความรู้สึกโล่งโปร่ง แต่คำว่าความรู้สึกโล่งโปร่งนี่ก็มันก็บ่ทันได้แม่นเด้ แต่ผู้เข้าไปถึงไหลไว้โซโลเซเล แล้วแต่สิสื่อภาษาออกมา นั่นแหละ สุขเอกัคคตานี่ สุขใดที่จะเสมอด้วยความสงบเป็นไม่มี ก็คือมันบ่คิดหยังเด้ มันเลยบ่มีอาการหยัง เงียบไป บัดนี้คนเฮามันบ่เคยเห็น มันบ่เคยพบพ้อ บ่เคยเข้าสู่ความรู้สึกแบบนั้นได้ ความรู้สึกที่บ่มีความรู้สึกแบบนั้นได้ มันเลยสงสัย มันคือเป็นจั่งซี้ เป็นคือจั่งบ่มีความคิดหยัง หรือสิเป็นอัลไซเมอร์บ่ ย้านเป็นบ้ามั่ง ย้านเป็นคนจื่อหยังบ่ได้ อัลไซเมอร์มั่งเด้ มันก็เลยแทรกแซงโดยการคิดหาเหตุผลอันอื่นนะ อันนี้จึงบอกว่าทุกคนฟังไว้ดีๆ ถ้าเฮาได้เพียงแค่ปฐมฌานแล้ว ขั้นที่สองก็เป็นเอง ขั้นที่สามก็เป็นเอง ขั้นที่สี่ก็เป็นเอง จนถึงลมดับ ทุกอย่างดับไปเลย เหลือแต่ว่าง จั่งซี้ เฮ็ดจั่งใดต่อไปบัดนี้ เนี่ย อย่าเพิ่งเฮ็ดจั่งใด ให้มันชินซะก่อน มันสิจับส้นจับเงื่อน จับต้นส้นปลายเองของมันดอก อย่าเพิ่งอยากเฮ็ดจั่งใด รู้กับความรู้สึกนี่ซะก่อน หนึ่ง รู้ลมหายใจเข้าออก แล้วก็อยู่กับเพียงหน้าผากนี่ แน่ ถ้าเกิดว่ามันหมุนขึ้นไปตรงบนหัวก็รู้อยู่กับหัว แม้นมีลมด้วยก็ช่าง นั่นแหละ แม้นมีอาการขนลุกขนพองสยองเกล้าขึ้นมาก็ช่าง เนื้อกระตุกก็ช่าง หน้าตึงหน้าหยาหน้าชาก็ช่าง ลมเป็นหลักอยู่แล้ว กับไอ้นิ่มนวลอยู่กลางหน้าผาก แม้นสิโยกซ้ายโยกขวา โยกหน้าโยกหลังก็ช่าง สิ่งแรกคืออย่าถิ่มลม คือบ่ให้ไปคิดหาเหตุผลมัน ไอ้ตัวรู้สึกเฉยๆ รู้สึกตัวเฉยๆ นี่มันมีอยู่แล้วนี่ รู้สึกตัวว่าขนลุก รู้สึกตัวว่าโยกซ้ายขวาหน้าหลัง รู้สึกตัวว่ากระตุก รู้สึกตัวว่าตึงชาตามหน้า รู้สึกตัวว่ามีไห้ไต หรือแมงไตก็ว่าไป รู้สึกตัวว่าเหมือนดั่งกายลอยก็รู้สึกตัว รู้สึกตัวว่าเห็นแสงกระพริบกระพับ เห็นแสงสว่าง รู้สึกว่าได้กลิ่นแปลกๆ กลิ่นเหม็น กลิ่นหอม รู้สึกว่าได้ฟังเสียงสิ่งอันเป็นโหยหวน หรือเสียงเทศนา หรือเสียงสวดมนต์ หรือเสียงเล่นดนตรงดนตรี ดนตรีส่วนมากสิเป็นดนตรีโบราณ สำหรับเฮาบ่แม่น ผู้อื่นบ่ฮู้ว่าเขาสิร็อกบอททอมบ่ก็บ่รู้ของเขา แต่ของเฮามันเป็นดนตรีโบราณ บางทีก็สีซอ บางทีก็เสียงฆ้อง เสียงกลอง ตีกลองเป็นตีกลองลำมะนา สมัยตะกี้ คนรุ่นใหม่บ่รู้จักดอก ตีกลองยาว แห่นั่นแห่นี่จั่งซี้นะ แต่ว่าเฮาก็รู้สึกตัวตลอด บ่ไปคิดหา บ่ไปคิดหาว่านั่นคือหยัง เกิดขึ้นจากหยัง ไผเฮ็ด บ่ไปคิดหา แต่ว่ารู้ แต่ว่าที่เว้ามาทั้งเบิดนี่ ก็บ่ได้แม่นว่าเฮาเป็นเทื่อเดียวแล้วเฮารู้ เฮาบ่สงสัยหรอก เฮาก็สงสัยเป็นธรรมดา แต่กี้ก็เป็นอยู่ แต่ว่าที่เว้าให้ทุกคนน่ะ ฟังนั่นว่า คือบ่อยากให้เป็นนาน เฮานี่เป็นนาน เป็นนานมากๆ บ่ต่ำกว่า 20 ปี ตั้งแต่เฮ็ดมาแล้วเป็นแบบนี้ เป็นแบบเคลิบเคลิ้มไปตามเสียง หรือคิดหาอันนั้นอันนี้ มันมาจับจุดได้ ตอนอยู่กับหลวงตา จับจุดได้ หลวงตาบอกว่าอย่าออกจากลม ถ้ามึงออกจากลมยามใดก็ซ่าง มึงก็ทุกข์มื้อนั้น มึงเกิดมื้อนั้น ก็เลยเข้าใจความหมาย อย่าออกจากลม บัดนี้เฮาก็นึกขึ้น ลมนี่มันต้องรู้สึกตัวนำตั๊วนะ และจั่งมาจับจุดได้ บ่อยากให้ทุกคนเนิ่นช้าเสียเวลา บางคนมันก็เป็นบ้าไปนำอันนั้นเด้ ไปนำอันเห็นนั่นเด้ แต่อันมีเสียงบอกให้เฮ็ดจั่งซั้นเฮ็ดจั่งซี้ มันก็เฮ็ดไปตามเสียงบอกก็มีเด้บาดนี้ เทิงมีภาพมีเสียงพร้อม เฮ็ดไปตามนั้นอีกเด้บาดนี้ นั่นแหละ แต่เฮาบ่ได้เฮ็ด เฮาก็เบิ่งอยู่ แต่ว่าเฮาเบิ่งแบบบ่รู้สึกตัว มีความเคลิบเคลิ้มหรือเพลิดเพลินไปนำมัน มีความเพลิดเพลินไปกับมัน ทางบ่ค่อยเว้าให้ฟังดอก ก็ฮู้แต่เจ้าของนี่แหละ อย่างเช่นว่าไปสู่ป่าหิมพานต์จั่งซี้แหม โอ้ สัตว์อันนี้เป็นแบบนี้ เอา มันมีอีหลีตั๊ว วุ่นก็เพลิดเพลินไปนำตัวนั้นแหละ เห็นกิเลนจั่งซี้นะ สิงห์โบราณจั่งซี้นะ เห็นกิเลน เห็นม้านิลมังกรนั่นแหละ เว้าพอทุกคนเข้าใจแน่จั่งซี้ เห็นนาค เห็นเนก เห็นกินนรงนารี เห็นไป เพลิดเพลินไปนำมัน ช้างน้อยๆ เท่าโปรตีนโปรมือนี่ก็มีเด้ บ่แม่นโปรมือโปรตีนประมาณนี้ อันนี้บ่ มันว่าพลายน้ำ พลายน้ำ ช้างน้ำ แต่ว่าน้อยๆ เห็นบ่ ไปเอิ้นว่าเพลินไปนำมัน หลายอย่าง แม้กระทั่งนกหัสดีลิงค์นะ เห็นไป บักใหญ่เด้ ถ้าเอาเว้าซะแม่งสิได้เว้าแล้วก็เลย ตัดสินแล้วตั้งใจฟังอยู่นั่น นกหัสดีลิงค์ หม่องตัดเครื่องหน้ามันนี่ สิเป็นงาช้าง ปากมันก็เป็นปากช้าง มีงาพร้อม บักใหญ่ แต่ว่าก็โตเป็นนกเด้ โตเป็นนก เป็นสัตว์ นกหัสดีลิงค์ จั่งซั้นล่ะ จั่งซี้ โอ้ มันมีอีหลีนะ มีกำลังฮะ มีกำลังหลายเด้ นกพวกนี้ แต่สิเทียบแล้วเหมือนกับ เท่ากับช้างห้าเชือก จั่งซี้นะ สิก็มี เห็นไป คือเพลินไปกับมันนั่นแหละ มันก็เห็น มันบ่จักชื่อสิใส่แล้ว ก็ป่าหิมพานต์โลดแล้ว หนังสือก็สิได้เขียนว่าหิมพานต์ไว้ จักมันสิชื่อว่าจั่งใดแล้วอันนั้นนะ ภูเขาคันธมาศ มันป่าหิมพานต์คือเก่ามันก็ได้ นั่นแหล้ว ภูเขาคันธมาศ แต่แปลกได้มีฤาษีพร้อมเด้แม่น พวกใส่ชุดขาวก็มี ฤาษีก็มี ถามเบิ่งบางพวกก็อายุหลายปีแล้วเด้ 2,000 กว่าปี 3,000 ปี 4,000 ปี มีเบิดเด้ บางคนมีฮอด 10,000 ปีจั่งซี้ แต่ว่าอย่าลืมว่าบ่เก่งจักอย่างดอกเด้อ อันที่เว้านี่ เว้าแค่ว่าสิได้ไปเห็นมา หรือว่าถามเขามาซื่อๆ เด้ ทันพระพุทธเจ้าองค์นั้นบ่ ทันพระพุทธเจ้าองค์นี้บ่ ก็ถามอยู่ บ่ทัน เอ้า คือบ่ปฏิบัตินำเพิ่น อยู่นี่สงบสุขดีแล้ว นั่น มันไปติดความสงบเป็นบ่ล่ะ บ่ออกเดินปัญญา บ่ยอมรับฟัง เห็นอยู่ เขาก็เว้าให้ฟังอยู่ดอก อันแหละเอิ้นว่าเพลินไปนำ ตะกี้ก็เข้าใจว่าจริงล่ะ แต่ว่าตอนนี้บ่เอาจริงหยังจักอย่าง บ่ยืนยัน บ่ตัดสินว่ามีจริงหรือบ่มีจริงก็ซ่าง แต่ว่าเห็นน่ะเห็นจริงๆ หังบ่ว่า หังมันหังเอามาให้ผู้อื่นเบิ่งนำบ่ได้นะ มันก็เลยว่าเห็นจริงแต่เรื่องบ่จริง สิ่งนั้นก็เลยว่าบ่มีอยู่จริงซะ แต่ว่าเห็นจริง คือฝันนั่นแหละ ผู้ใดเอาภาพฝันมาให้ไผเบิ่งได้เดี๋ยวนี้ เนาะ เทียบง่ายคักปานนี้ก็ยังบ่เข้าใจอยู่บ่ ว่า ตัดสินเจ้าฝันว่าไปกรีดยาง เจ้าเอาภาพกรีดยางมาให้หมู่เบิ่งได้บ่ล่ะ เนาะ นี่นะ กูฝันเมื่อคืน ถ้ามีผู้มาแย้งว่า บ่แม่นดอก มึงบ่ได้ฝันว่าจั่งซี้ จั่งซี้ เอ้า ก็เฮาก็สิไปเอาหยังมายืนยันกับเขา เขาว่าบ่แม่นก็บ่แม่นก็แล้วเนาะ จั่งซั้นแหล้ว แม้ของบางอย่างคือเฮาภาวนาจั่งซี้แหละ คันว่าภาวนานั่นแหละ เฮาก็เอามาจากจั่งซั้นนี่แหล้ว มาจดไว้ มาลงไว้ มาพากันสวดกันท่องอยู่นี่ เนาะ จั่งซั้นแหล้ว ไปหาเบิ่งแหม ในตำราเล่มใดมันมี จั่งซั้นแหล้ว ขนาดตำราเล่มนั้น เล่มประมาณพระไตรปิฎก ของอัน ส.ธรรมภักดีนี่แหละ แต่ว่าหนากว่า มันใหญ่ๆ ประมาณนั้น ส่ำหมู่นั่นแหละ อ่านจบแล้วมันยังหายตัวได้เว้ย ขนาดถือไปถือมานำอยู่ นี่ธรรมดา ของสัมผัสได้ ผู้อื่นก็บายนำได้ซ้ำเด้ แต่ว่าเขาเบิ่งแล้วเขาคันบ่อยากอ่านเด้ จักเขาเป็นอีหยัง นักอ่านหนังสืออยู่เนาะ จั่งซี้นะ เขาก็บายเบิ่งอยู่เด้ล่ะ แต่ว่าเฮาอ่านจบแล้วเสือกหายตัวหนีได้นี่นะ งึดหลาย มีพระองค์หนึ่ง นานๆ จั่งมาให้เห็นเทื่อหนึ่งดอก ก็เอาหนังสือ เอามาให้ ให้อ่านเอา อ่าน แต่เฮาอ่านหนังสือเร็วเนาะ ภาษาส่ำนั้นมื้อเดียวหั่นแหละ บ่ได้พอมื้อเด้ล่ะ มันจูบ มันดูดเข้า มันวางบ่ได้ มันบ่กินฮอดข้าว นั่นแหล้ว เริ่มอ่านแต่เพิ่นได้มา มันค่ำมาก็จุดเทียนขึ้น ตะเกียงขึ้นโลดแล้ว อ่านอยู่หั่นแหละ ก้มใส่อยู่หั่น แล้วไปจบเอาค่อนสิแจ้ง ได้มาตอนประมาณบ่าย ไปจบเอาค่อนสิแจ้ง เห็นไหม แจ้งแล้วไปกราบหลวงพ่ออันนั้น กราบแล้วหลวงพ่อนั่นเงยหน้าขึ้น หายซ้ำ ทั้งๆ ที่อยู่ในกดเด้นี่ กดห้อยอยู่นี่ เพิ่นก็นั่งในกดนะ ก็คุยกันธรรมดา คือคนเฮาคุยกันนี่แหละ แล้วก็กราบ กลับมาจั่งซี้ โอ้ หายซ้ำ แน่ คือบ่ได้ยินเสียงเมี้ยนกดซั่น กลับมาว่าสิมาเบิ่งหนังสือ หนังสือเล่มนั้นก็หายไปนำเพิ่นจั่งซี้นะ แต่ว่าฝันก็บ่แม่น แต่ว่าบ่ฝันก็บ่แม่นอีก เพราะว่ามันไปดึงผู้ใดมาเบิ่งนำบ่ได้ จั่งซั้นแหล้ว นั่นแหละ ผู้นั้นหาย หนังสือก็หาย แล้วก็มีอยู่ประมาณสามเล่มอยู่เด้ อีกเล่มหนึ่งอ่านอยู่เป็นอาทิตย์เด้อ อ่านจบแล้วก็หายคือกัน จั่งซี้ก็มีเด้ ก็เลยว่า ของทุกอย่างมันบ่มีอยู่จริงซะ เป็นเฮาเห็นผู้เดียว เฮาสิมายืนยันตัดสินกับไผได้ เฮาบ่อาจสามารถเอามาให้เขาได้ แต่ว่าบทที่พวกเฮาสวดอยู่นี่ก็เอามาจากหั่นแหละ ใครตัวมันยังจื่อได้อยู่ ทุทุลลา อุทุลลา มัทุลลา ตันทุลา ปุพพาลักขณะ อันนั้นแหละ จั่งว่าเอาใส่ลงยูทูบไว้ให้ได้สูง จั่งว่าเด้ ให้มันพอมีเงินมีงำแหน่ดอก ดีเด้มันจื่อได้ เดี๋ยวนี้จื่อบ่ได้เด้ เอาลงไปแล้ว แปลกประหลาดบ่ล่ะ เดี๋ยวนี้จื่อบ่ได้ ตั้งใจว่าสิว่าลืมเบิด ถ้าบ่ตั้งใจก็ว่าขึ้นมาเอาเอง พูดขึ้นมาเอาเองนะ คำว่าว่านี่ คือพูดขึ้นมาเอาเอง ท่องขึ้นมาเอาเอง เขาบ่เข้าใจคำว่าว่า พวกคนบ้านนอกเนาะ แต่สิรู้จักบ่พวกบ้านนอก คือแต้วอ้วนจั่งซี้นะ ก็เอิ้นบ้านนอกพวกนั้น บ่จักหยัง คำว่าว่านี่ แปลว่าพูดขึ้นมาเอาเองเด้อ หรือแปลว่าพูดนั่นแหละ แปลว่าเว้านะ เว้าประหลาดๆ ให้ฟังแหน่ ถ้าเฮา ภายในหัวใจ ภายในใจ ภายในความรู้สึก นึกคิดของเฮาเอง บ่เคยมีจิตคิดทำลายผู้ใดเลย เบียดเบียนผู้ใดเลย เสียชีวิตทรัพย์สิน ทั้งมนุษย์และอมนุษย์ บ่มีเลยนะครับ ที่ว่าตั้งใจไปก็ไปปฏิบัติธรรม คำว่าปฏิบัติธรรม ปฏิบัติธรรม ตั้งใจไปเบิ่งใจเจ้าของเองไป ความคิดเรื่องว่าสิกินข้าวไส สิกินน้ำไส สิอาบน้ำไส ยุงสิหลายบ่ มีนั่นมีนี่อันตรายบ่ บ่มีเลย บ่มีในความคิด บ่ได้กังวลแนวหมู่นี้เลยเด้ ไปเบิ่งแต่อันนี้แหละ ลมหายใจเจ้าของนั่นแหละ เป็นเบื้องต้น เบิ่งลมหายใจ บางทีมันอุณาโลมขึ้นก็เบิ่งอยู่กับมัน บางทีมันขึ้นมานี่ก็อยู่กับมัน บางทีเข้ากลางสมอง เย็นโล่งโปร่งกลางสมอง บางทีก็เป็นไฟพับๆๆ อยู่ในกลางสมอง หัวกะโหลก เหลียวเห็นฮอดหัวกะโหลก เพดานหัวกะโหลกก็เห็น ก็บ่ได้สนใจ แต่ว่าก็ไปเรื่อยๆ จั่งซั้นแหละ มันบ่ได้ห่วงอีหยังเด้อ เพราะมันอยู่กับตนเองตลอด มันบ่คิดออก มันอยู่แต่ในความรู้สึกตัว เห็นอีหยังประหลาดๆ ก็ธรรมดา บางพวกก็อุ้มลูกออกจัก พอเฮาย่างไปใกล้ก็นั่งลงอยู่ ก็ว่าคนธรรมดานี่ บ่แม่นผีสางอีหยังดอก จั่งซั้นแหละ ว่าสิถืกแบบนั้นก็มี แต่ว่าที่จริงแล้วก็คือว่า ผีจริงไม่ได้หลอก ผีหลอกมันไม่ได้จริง เพ ราะว่าความคิดเจ้าของหลอกว่าของเอง ที่จริงบ่ได้หลอก แต่ว่ามาซ่อยภาวนา ก็สิเว้าเป็นรุกขเทวดา หรือภุมมเทวดาจั่งซี้นะ มาซ่อยทดสอบทดลองใจเฮาซื่อดอก ว่าเฮาสิไหลไป สิเป็นไปตามปณิธานที่ตั้งไว้บ่นะ ตั้งไว้ ว่าสิละนั่นแหละ ตั้งไว้ คำว่าละก็ดี บางทีเขาก็พาไปเบิ่งนั่นไปเบิ่งนี่ก็ไปทั่วทีปนั่นแหละ ไปแม่งเบิดล่ะว่า พาไป มันก็อยากได้ นี่ แต่ถ้าผู้ใดมุ่งมั่นแล้วนั่น มีผู้ซ่อยในหั่นแหละ ถ้าผู้ใดมุ่งมั่นในการที่ปฏิบัติธรรมแล้วเนี่ย จึงการปฏิบัติธรรมมันบ่ได้ยากดอก ว่าจะหนีออกจากลมหายใจมั่ง ความรู้สึกในกายมั่ง คำว่าหนีนี่ความคิดหนีเด้ ความคิดและความรู้สึกหนีเด้ อ้าว กูสิไปสกลดอกเว้ย จั่งซี้ ไปคิดถึงหม่องจุดหมายนั่นบ่ถืกเด้อ เวลาไปนำทาง ไปนำลมนี่แหละ ลมหายใจเจ้าของนี่แหละ ถ้าอยู่หน้าลมได้ก็อยู่เลย หัวได้ก็อยู่เลย กลางอกได้ก็อยู่เลย บางทีมันก็เดินขนลุกไปนำ ก็เดินไปกับการขนลุกนั่นแหละ เป็นไป รู้สึกกับมันไป พบพ้ออิหยังก็ซ่าง แม่นเขาถามก็ตอบไปแล้ว แล้วไปเลย บ่ได้นำ ผู้นั้นมาแต่ไสหนอ ก็บ่คิดเด้ บ่ได้คิดเด้อ มีคนมาเอาข้าวมาให้กินจั่งซี้ ก็กินไปเลยแล้วก็แล้วไปเลยเด้ อันนี้มาเว้าให้ฟังทีหลังซื่อๆ เด้เนี่ย ว่าอันนั้นอันนี้นะ ว่าเทวดา รุกขเทวดา ภุมมเทวดานี่ ก็มันบ่แม่นเทวดาเว้ย มันก็คนคือเฮานี่แหม อันเฮามาคิดเอาทีหลังดอกว่า เอ้า เขาคือใส่ชุดแต่งตัวแบบนั้นแบบนี้เนาะ คือบ่แม่นคนสมัยใหม่นะ แต่ว่าก็เหมือนชาวบ้านธรรมดานี่แหละนะ เว้ย เข้าใจหยังจักหน่อยบ่เดี๋ยวนี้ บางพวกก็นุ่งกางเกงเลยหัวเข่าจักหน่อย ก็กางเกงธรรมดาธรรมดา แต่ว่าเสื้อเป็นเสื้อคือเสื้อฝ้าย แต่ว่าย้อมเป็นสีกรมท่านะ มันก็มีตัวเก่าตัวใหม่มันธรรมดา บ่แปลกประหลาด นั่นคือชาวบ้าน บางทีก็ผ้าด้ามผูกหัว ผูกหัวมานะ มาใส่บาตรข้าวเหนียว ส่วนมากเขาฮู้ว่าเฮากินข้าวเหนียว ข้าวเจ้าก็มีอยู่ดอก แต่เป็นคือข้าวหมก คือข้าวมันไก่อันแบบเหลืองๆ นะ เขาเอิ้นข้าวหยังบุ จั่งซั้น ข้าวอิหยังสมชาย ข้าวอันเป็นเหลืองๆ นั่นไหม ครับ คือข้าวมันไก่น่ะ แต่ว่ามันบ่แม่นแบบมันไก่เหลืองบ่ ข้าวหมกไก่บ่ แม่นบ่ แบบนั้นแหละ ข้าวหยังก็ซ่างหีแมงนะ เดี๋ยวกูสูนแล้วบาดนี้ ย้านคนบ่เข้าใจ ย้านคนบ่ฮู้จัก ย้านคนจินตนาการบ่ออก พวกบ่เคยฮู้จักหยัง มันเลยสูน คือถ้าเป็นไปนำอันที่มันมีนำอันนั้นเหลืองๆ เขาใส่กระเปาะเดียวหนึ่งดอก อันนั้นมันงุ้มแมบลงเฮาแล้วซอยหยังใส่นั่นน่ะ ลักษณะนั่นแหละ เป็นแบบนั้นแหละ มันบ่หลายเด้ ส่ำทัพพีเดียวนี่แหละ เท่านั้นแหละ ปอกลง หลังปิดบาตรจั่งซี้แหละ ดอกไม้ ก็ดอกไม้บ่งามดอก ดอกไม้ขี้ร้ายขี้ร้าย สองดอก ยาวๆ ส่ำนี้แหละ บ่ได้บักใหญ่เบ้อๆ เด้ ก็เอามาซื่อๆ แหละ เอามาก็เหน็บใส่กกไม้สูงๆ ไว้จั่งซี้ สิ่งที่ได้มาจาก สมมุติว่าเป็นดอกไม้บูชามา เฮาบ่ได้ว่าเขาบูชาเฮาเด้ เฮาบ่ได้รับเด้ แต่ว่าถือว่ารับถวายพุทธเจ้าเลยเด้ ที่รับผู้ใดก็ซ่างมานี่คือถวายพุทธเจ้าเบิดเด้ คือเขาไหว้มานี่เฮาก็ถวายพระพุทธเจ้าเบิด เฮาบ่รับ เข้าใจบ่ล่ะ บ่ได้รับไหว้ผู้ใดเด้ มีแต่พุ้น เอาไปบูชาเพิ่นเบิด บ่ได้สิไหว้ บ่แม่นไหว้เฮา เฮาบ่เอานะ เป็นพุทธเจ้าเบิด ดอกไม้มาถวายมาก็ซ่างพุทธเจ้าเบิด ถ้าผ้ามาจั่งเป็นพระพวกนี้ จั่งเป็นหมู่นี้แหละ งงงากงงงากหมู่นี้แหละ จักเป็นหยังแบบ ยามให้นอนบ่นอน มานอนแม่งยังอยู่ยามนี้ หลายคนเหลือโตนมัน มาเบิ่งเด้อ บาดยามมื้อเว็น แง่แง่อยู่เบิดมื้อโลด จั่งเป็นแม่งยังดูคานี่ นั่นแหล้ว จั่งให้นอนบ่นอนนี่ สงสารเณร สงสารหาแม่งบอก เด็กก็คือเด็ก เอาไปพักผ่อนได้แล้วว่าซั่น มาเบิ่งเด้อ ผู้ใดอยากรู้จัก จั่งมันแง่ๆ นั่นน่ะ โอ้ย ถึงเวลาพักนี่ไปพักอิหยัง นี่มันมาพักยามนี้แหละ ออกจากนี่มันก็บ่นอนเด้ มันสิไปเล่นต่อ จั่งซี้แหล้ว แต่ว่ามันก็เก่งกว่าพวกท้วงอยู่ดอก เพราะมันบวช เก่งกว่าตาสินอยู่ เนาะ เก่งกว่าสมชายอีก สมชายขนาดเมียไล่บวชแล้ว มันยังเอา โอ้ย เดี๋ยวยังก่อน ว่า จะรีบไปไหน ว่าเด้ โอ้ย บักห่ามึง จะรีบไปไหน ซั่น ซั่นแหล้ว หังเก่งกว่าสมชายอยู่ เก่งกว่าตาสินพร้อม ตาสินเฒ่าปานนี้ยังบ่บวชอยู่เนาะ มันยังบวชแต่น้อยอยู่ แต่ว่าฟาดหัวคือเก่าหั่นล่ะ โปะเอา โปะเอาคือเก่า ออกจากนี่บ่ได้นอนเด้อ จักมันสิไปเล่นหีแมงทางใดเด้นี่ จั่งซั่นแหล้ว ถ้าออกไปทางพุ้นพวกนั้นเดือดร้อน ครูบาซ่า โอ้ย ซวยแล้วกู ยังอีกผู้หนึ่ง โดดหน้าต่างหนี ครูบาทูบ่ โดดหน้าต่างหนี นี่นะโมมาแล้ว ว้าย เคาะประตูเปิ๊กๆ ตั้งหนึ่งโดดหน้าต่างหนีแล้ว นี่ไปอยู่ของใหม่ที่ธรรมดาบ่ จั่งซั่นแล้ว แหละ หลายอย่าง แต่ว่ามันก็เก่งอยู่ เก่งกว่าทุกคนพวกบ่บวชนั่นแหละ มันยังอยู่ได้อยู่ 2 ปี 3 ปีนี่แล้วนี่ 3 ปีนี่แล้วเนาะ 3 ปีแล้วเด้อ มันก็ทนตีนทนมืออยู่เด้อ ตีก็ตีบักเก็บพุ้นเด้อ เวลาถืกแส้มานี่ ถามเอาระหว่างอัน ครูบากับแจ้ตีนี่กับหลวงพ่อตีสิเอาอันใด เอาครูบากับแจ้ ตี 10 เทื่อก็บ่สู้หลวงพ่อตีเทื่อเดียว จั่งซั่นแหล้ว มันสิให้ไผตี ให้ครูบา มันคือบ่ให้หลวงพ่อตี บ่ ถืกแต่ละเทื่อนี่ธรรมดาบ่ บ่ตีดูดอก ตีเทื่อเดียว เปียะเข้าบักเทื่อเดียวโลด น้ำตาไหลปกๆ ไปได้บัด ซั่นแหละ ฝึกความอดความทนมันตั๊ว ถ้าบ่เก่งสิทนได้บ่ เนาะ ฝึกความอดทนมัน มันก็พยายามพอกับมันอยู่เด้นั่นน่ะ นี่ล่ะไปฝึกมาจากภูลังกา ฝึกนอน บ่ได้ฝึกจั่งใด ฝึกนอน ซั่นแหละ หลายอย่างอยู่ดอก มันก็เก่งอยู่ดอก บอกให้มันเว้าให้เขาฟังแหน่ อันเห็นผีเป็นจั่งใด ผีแม่ชี กับเงาดำๆ เข้าไปในเสาไม้ แล้วผีแม่ชีเข้าไปในข้างกำแพงโขดหินหมู่นั่นน่ะ มันก็เห็นอยู่เด้ นั่นแหละ มันก็เห็นอยู่ในหั่นน่ะ เห็นหลายอย่างอยู่ เดี๋ยวมันนั่งบ่ค่อยเว้า แต่ว่ามันก็เก่งอยู่ดอก ว่าเก่งมันสิอยู่ฮอดปานนี้บ่ ว่าสู้กับเจ้าของเอา นี่ก็เป็นบุญเขาสั่งสมมาเด้ เขาจั่งมาแนวนี้ แต่ไปอยู่ทางนอกเด้ หากบหาเขียด หาปูหาปลา ฆ่ามดดำมดแดงไป เป็นบาปเป็นกรรมของเจ้าของ อันนี้มันหยุดงดเว้นการฆ่าเด้อ มดนั่นมดนี่จั่งซี้ แล้วคนอยู่ทางนอกเด็กน้อยส่ำนี้เด้ เอ้ย หายิงขี้กะปอม งมปลา ปลากัด ไปจั่งซี้ หาแนวเล่น เอาไปทางเล่น นั่นบ่ล่ะ อันนี้เขางดเว้นการฆ่าการลักเด้ล่ะ นั่นแหล้ว อย่างน้อยๆ มันก็ศีลห้าดีอยู่นะ บัดเด็กน้อยส่ำนี้เด้ ไปไสบัดนี้ โอ้ย มันสิมาอยู่จั่งซี้บ่ เดี๋ยวมันฆ่าพ่อฆ่าแม่มัน เอาเงินเติมโทรศัพท์ เนาะ อันนี้มันไปซัดเอาครูบาถูกครูบา ฮ้างเบิดเลยแม่ ฮ้างให้กูเบิดเลยแม่ มันสิสมน้ำหน้ามันพวกนั้นก็เลย บ่ฮ้ายมัน จ้ะ มันก็เล่นอยู่ แต่ว่าเล่นต้องมีหน้าที่ ตอนเช้าบ่มาปลุกหลวงพ่อก็ถืกตีเด้ เนี่ย แต่ว่ามาตลอด แต่ว่าเรื่องเป็นห่วงหลวงพ่อ เรื่องห่วงกว่าหมู่ มาจอบเบิ่งเด้ จอบเบิ่งแล้วลิบขึ้นไป ดึกๆ ซั่นแหละ ยามมันฉันข้าวแล้วจั่งซี้ ถ้ามันต้องเล็งเวลาไว้เด้ เล่นได้ แต่ถ้าบกพร่องในหน้าที่นี่เปี้ย บ่แม่นฝ่ามือเด้ บาดนี้แส้ แส้ไม้ไผ่น้อยดอก บ่ใหญ่ดอก จั่งซั่นแหล้ว เล่นได้อยู่ แต่ว่าหน้าที่ต้องบ่ขาด มื้อหนึ่งเพิ่นบ่ทำวัตร มันก็ยังเปี้ยเดียว มันก็ยังทำอยู่เดี๋ยวนี้ จั่งซั่นแหล้ว นั่นแหละ อย่างน้อยเขาก็บ่ไปฆ่าสัตว์ บ่ไปลักหมากม่วงหมากขามไผคือเฮาแต่กี้ดอก เฮานี่หังเก่งพุ้นแหล้ว หาอยู่หากิน บางทีก็เอามาเล่น ยิงขี้กะปอม หาแมงคามแมงคับ ขุดหนู งูอยู่ไสเห็นบ่ได้ฆ่า ใช่แล้ว เขาบ่ได้เฮ็ดเด้บาดนี้ นั่น มันดีกว่าเฮาอีกตั๊วนี่นะ หาลักหมากม่วงเขาเจ้าแหน่ หาลักหมากงิ้วไปแลกขนมขี้เกียม ตะกี้ มันบ่ได้ไปลักหยังเด้ บ่อึดผู้เอาให้มันกิน มีแต่คนเอาให้ บักแตงโมกับ บักแตงโมใส่บาตร หาลางมื้อก็หมากทุเรียน เขาเอาใส่บาตรเด้ซั่น เพิ่นทำท่าแล่นแกล้งเขาเด้ บาดเขาแกล้งคืนเขา บักโมตีใส่อันในอัน นี่ เณรน้อยถ่าแหน่ แล่นเซินไป แต๊บๆๆๆ ขึ้นมาเด้บัดนี้ เขาก็บักแตงโมใส่เต็มบาตร แอะ ใส่เขาแล้วบาดนี้ จั่งซั่นแหล้ว ก็ดีคือกันนั่นแหละ มีหมาน้อยพอได้หยอกเนาะ หาลางมื้อก็บักทุเรียน บอกเขาเจ้าว่าเอาบักพร้าวให้จักแซงหนึ่งวะ ใส่ให้มันแบก แล้วก็บอกพวกนี้อย่าไปจกบาตรมัน ว่าปล่อยมันไปวะ ฝึกความอดทน ฝึกความพยายาม ถ้าเป็นเด็กน้อยเอาแต่ใจมันก็ลุกหนีต่อไปนี่ บัดนี้พ่อแม่ถ้าเอาแต่ใจมันก็นำง้อนำงอนลูกตั๊วเนาะ อันนี้มาง้องอนแม่ กูสิแส้ใส่ฮอดพ่อมึงพุ้น ลองเบิ่งแม่ เทิงพ่อเทิงแม่มึง กูตีรวบสามพุ้นเด้อ มาง้อลูกมึงโลด มาโอโลด มึงจะเจ็บทั้งสามพ่อแม่ลูกมึง จั่งซั่นแหล้ว ก็ได้หลายอย่าง บ่แม่นได้น้อย ฝึกเอา บัดสูว่ามันเป็นพระเฒ่าบัดนี้ อันภาพแนวนั้นสิเป็นตาอยากหัวตั๊วบัดนี้ เพิ่นเห็นเจ้าของแนวนั้นแนวนี้ แล้วก็สิเอาไปเป็นแนวเว้าสอนหมู่ตั๊วเนาะ โอ้ ขึงเข้มตั๊วเนาะบัดนี้ มึงด่าเลย ตะลิโตน ตะลิโตน กูบ่ได้โตนแม่มึงเด้ บ่ได้บอกมึงเกิดมาเนาะ อันนี้ก็พวกเหลือโตนเด้ เห็นหลวงพ่อตีมัน โอ้ย เวลาเด้ มันบ่เจ็บดอก นอกจากแส้ แต่แส้นี่เจ็บแน่ ตีหัวนี่เปี้ยบักแฮงมันก็บ่เจ็บดอก อันนี้ต้อง หยังเกาะ ผู้หนึ่ง มันก็โดนคือกัน บ่แม่นบ่โดนเด้ โดนเบิดเด้ มันก็เลยบ่ได้เกี่ยวกันเด้ ว่าสิเอ่ยชื่อลืมละ เช้าก็ถืกอยู่สองกั๊วของเพิ่นก็เลย ชื่อว่าใดฮะ มันจักเป็นประสาทแน่ดอกอันบักนั้น ชื่อว่าใดก็หลวงพี่ที่ มาถืกอยู่สองเปี้ยอยู่มื้อเช้านี่นะ ฮะ บ่ ใส่แว่นตาดอก พระแหม นั่งอยู่ทางนั้นแหละ แม่บัดสิคิดชื่อออก มันบ่ออกเด้ ชื่อว่าไงเนาะ บักห่านี่ โอ้ย กูสูนเด้อเนาะบาด ฮะ ชื่อว่าไซ ไซนี่แปลว่าหมาว้อ ถืกอยู่สองไปเนี้ยอยู่เด้ นั่นแหละ ชื่อว่าไซนั่นแหละ มีเปี้ยเดียว อันสองเปี้ย ซั่นแหละ มันเซาประสาทแน่เราจะถาม ไซ จักแปลว่าไซ ไซนี่ตาไซพะวอ อันนั้นจักว่าพวกประสาท ก็เอิ้นพวกนี้ หรือว่ามันยาศรีธัญญามันเบิดบ่ หรือแนวใด ฝึกความอดทนเบิดนี่แหละ ผู้ใดก็ดี แต่กี้เฮาลำบากกว่านี้ดอก ทุกข์กว่านี้ ทุกข์กว่านี้ บ่ได้เทียบกันดอก กดจังซี่ก็เอาผ้าอันนี้ได้เฮ็ดเอา บ่ได้แม่นเป็นมุ้งเป็นหยัง อย่างเย็นอย่างดีเด้อ เอาผ้าจีวรเก่าๆนี่เด้ไปหยิบใส่กันเฮ็ดเป็นกด แล้วมันบ่มีขายแบบนี้เด้ มันเป็นฮ่มเก่าเด้ตะกี้ จักบ่ ฮ่มที่มันเป็นอัน คือใบตาลนี่เด้ตะกี้ เปื่อยเด้ แต่ถืกฝนน่ะ โอ้ย แล้วมาใส่ผูกเอาตุ้มตำยามเด้อ อยู่นี่สบาย บ่อึดก็บ่ให้ เครื่องกรองน้ำ ผ้ากรองน้ำตะกี้หยังก็เอามุ้งขาดนี่เด้แหละไปใส่ก็เป็นกรองกันเลย กากะกาอีหลีนี่แหละ กาดำๆ ต้มบ่แห้งเด้ นั่นแหละ ไปอยู่แต่ละหม่อง แต่ละหม่อง อย่าคิดว่าสิเลิศหรูเด้อ อันนี้มันเป็นกุฏิห้าดาวเด้นี่ หรือแปดดาว 11 ดาวพุ้นบุ อยู่นี่ นั่นแหละ เพิ่นบอกนั่น นอนพุ้นเด้อ ซี้เซตลาง ตะกี้ศาลาสูงๆใหญ่ๆเนาะ ศาลาเขาเจ้านะ กุฏิกับเขาเจ้าก็บ่แม่นกุฏิแบบนี้เด้ เป็นหลังขึ้น แบบโบราณตะกี้นะ นอนก็นอนทางใต้ดินนั่นเด้ล่ะ บ่ได้ไปนอนเทิง ส้วมก็บ่มี หาเข้าป่าเอาไม้แกล้งเอา อยากว่าล่ะ ไปทางใดก็ย่างเอาเด้ โอ้ย อันนี้ขี่รถเวินๆไป เจ็บไข้ได้ป่วยก็อดเอาเด้ บ่ไปเด้ หาหมอก็เลย อันนี้มีคนขับรถให้ แซงคิวพร้อม แต่ว่ารู้สึกว่ามีแต่ผู้อสเนาะ เป็นอิหยังจังได๋ อ้าย เขาคือสิตายเบิด โอ้ย เราก็บ่ให้มันเลินนั่นบ่สูก็ยังว่าอยู่ อดเอาแหน่ อิหยังก็เลย เนาะ ตั้งแต่กี้ยัง มันไข้บ่ เอาบักฮุ่งปอมากัดกินโลด มันก็เซาเองตั๊ว บักฮุ่งหลอด บ่ได้แม่นไฟฟ้า บ่ได้มีไฟฟ้า ซุมื้อนี้ยังโซลาร์เซลล์ พกแบกใส่หลังไปแต่ละคน โทรศัพท์มันนั่นมีเบิดโลด บ่มีได้มีหยังเด้อ กาไฟก็กาไฟกาพญานาค กาไฟจวด กากวง กาพาพญานาค ซั่นแหล้ว ถ้าฝนตกนี่มึงแล้วซาดบาด ขนาดเอาใส่ถุงมัดไว้ป้อมไว้ มันก็ยังซึมเข้าได้ ต้องรอให้มันแห้งซะก่อนเด้ เทียนกะเทียนเหลืองๆ อันนั้นกะเทียนน้อยๆ เทียนใหญ่บ่ค่อยมีเด้ เทียนเป็นถุงน้อยๆ ไง เทียนน้อยๆ ดอก บ่แม่นอันใหญ่ๆ ส่ำโป้มือยาวๆ เด้ โอ้ย ทรมานก็ยังอยู่ธรรมดาบ่ พวกเฮาจักแม่นหยังแล้ว กู มีแต่กรรมฐานสำอางเบิดเอาโลด บ่จักว่าขุนนางดอก กรรมฐานสำอาง นั่นแหละ ก็อดเอาแน่ล่ะ อิหยังก็เลย อยู่นี่ โอ้ย หยังบ่มีเน็ต เนาะ ยากแต่นำเน็ต โอ้ กูงึดหลาย ตะกี้เฮาบ่ได้มีจักเม็ด ยากฮอดนำเน็ตเด้ เนาะ หลายอย่างอยู่ดอก เตรียมมาเทียบให้ทุกคน เทียบกับเพิ่นแหน่ เทียบเพื่อให้เจ้าของอด เพื่อให้ของทน เพื่อไปความทุกข์ยากลำบาก บ่แม่นว่าเฮ็ดไปตามใจกิเลสที่อยากได้ อยากเป็น อยากเอา ซั่นเด้ คิดว่าบ่มียุงบ่ อุ้ย หลายคักคือหยังนี่ 3-4 โมงแลงแล้ว เอาละบาดนี่ เวลามันออกแล้ว เบิ่งๆ ล่ะ แต่ขึ้นภูต้องขึ้นไปสูงๆ จั่งบ่มียุง ถ้าอยู่ทางต่ำนี่มีแน่ ถ้าขึ้นภูก็เลยต้องขึ้นไปสู่ทางสูง มันบ่มีหรอก หลายอันหลายอย่าง แค่เอามาสรุปให้แต่ละคน หาวิธีที่ง่ายให้เด้นี่ เฮามันยากเลย แต่ว่าทำสมาธิอิหยังก็ว่า มันเป็นล้านเทื่อพุ้นเด้ บ่แม่นหากะเฮ็ด เป็นล้านเทื่อพุ้นเด้อ นี่ เฮ็ดเทื่อเดียวหนึ่ง ดังเขาบ่ได้เฮ็ดซ้ำ ฝันเอาซื่อ เอามาถาม เนาะ ฝันเอาก็ว่านิมิต อุ้ย ก็มืนตาเห็นอยู่ มันก็ยังเฉยๆ อยู่ นั่นแหละ ให้ทุกคนอดเอา อันนั้นอันนี้แหน่ ถามเจ้าของเด้อบาดนี้ เกิดมาเพื่อหยัง สิต่อสู้ ต่อสู้เพื่อหยัง แล้วมันได้หยัง และจุดหมายของชีวิตคือหยัง นั่นแหละ สู้ผู้ใดก็ช่างเถอะ สู้กับตัวเองมันดีที่สุด เฮาต้องสู้กับตัณหากับอุปาทานตัวเอง ความคิดของเฮาเองน่ะ สู้มันให้ได้ ควบคุมมันให้ได้ วิธีก็บอกซุมื้อน่ะ ลมหายใจของก็ เอ้า สมาทาน